옛날 어느 산골 마을에 사방이 병풍처럼 높고 푸른 산으로 아늑하게 둘러싸인 조용하고 평화로운 곳이 하나 자리하고 있었습니다. 이 마을은 아침이면 산 안개가 하얗게 내려앉아 포근함을 더해주고 저녁이면 붉은 노을이 마을 어귀부터 따스하게 물들이는 참으로 아름답고 고요한 동네였지요. 사람들은 욕심 없이 땅을 일구며 살아갔고 맑은 계곡물 소리와 새들의 지저귀만이 마을의 정적을 깨우는 유일한 소리일 정도로 평온한 일상이 매일같이 반복되는 곳이었습니다. 밤이 되면 하늘에는 셀 수 없이 많은 별들이 쏟아질 듯 반짝이며 온 산골을 환하게 비춰주어 지친 사람들의 마음을 토닥여 주었습니다. 마을의 가장 깊숙한 곳, 좁은 흙길을 따라 올라가면 소박하지만 단정한 초가집이 한 채 있었는데 그곳이 바로 이야기의 중심이 되는 집입니다. 너른 마당 한쪽에는 맑고 시원한 물이 끊임없이 솟아나는 오래된 우물이 있었고 볕이 잘 드는 마당 한가운데는 가을 내 거둔 곡식을 널어 말리는 멍석이 깔려 있었지요. 부엌에서는 매일 아침 저녁으로 뽀얀 밥 짓는 연기가 모락모락 피어올라 구수한 냄새를 풍겼고 흙담을 따라 핀들꽃들은 계절마다 소박한 얼굴을 내밀어 집안의 정취를 더해주었습니다. 비록 낡고 허름한 집이었지만 주인의 따뜻한 손길이 곳곳에 닿아 있어 그 어느 대궐보다도 아늑하고 정겨운 기운이 가득 흘러넘치는 참으로 편안한 보금자리였습니다. 이 소박하고 따뜻한 집에는 부모님이 남겨주신 터전을 애지중지 가꾸며 홀로 살아가는 마음씨 착하고 부지런한 청년이 살고 있었는데 사람들은 그를 참으로 바른 사람이라 불렀습니다. 청년은 아침 해가 뜨기 전부터 일어나 마당을 정갈하게 쓸고 우물에서 맑은 물을 길어 올리며 하루를 시작할 만큼 부지런하고 성실한 훌륭한 품성을 지니고 있었지요. 이웃집 담장이 무너지면 자신의 일처럼 나서서 고쳐주고 길을 잃은 작은 짐승이라도 발견하면 먹이를 나누어주며 정성껏 돌보아주는 참으로 따뜻한 마음의 소유자였습니다. 비록 가진 것은 적어 몇 끼니를 소박하게 때워야 했지만 그의 얼굴에는 언제나 넉넉하고 맑은 웃음이 떠나지 않아 보는 이들의 마음까지 환하게 만들어 주었습니다. 청년에게는 단 하나의 작고 소박한 소망이 있었는데 그것은 바로 부모님의 따뜻한 숨결과 추억이 고스란히 배어있는 이 오래된 집을 온전히 지켜내는 것이었습니다. 세월이 흘러 비바람에 지붕의 볏짚이 낡아 떨어지고 흙벽이 조금씩 깎여 나갈 때마다 청년은 자신의 손이 부르터지는 것도 잊은 채 정성껏 새 흙을 발라 집을 보수했습니다. 밤이 깊어 호롱불 아래 홀로 앉아있을 때면 청년은 부모님이 생전에 들려주시던 다정한 목소리를 떠올리며 이 집안에 항상 평안하고 따뜻한 기운이 머물기를 간절히 기도했지요. 그는 물질적인 풍요보다는 집안 가득 채워진 소중한 기억과 고요한 평화를 지키는 것이 진정한 행복이라고 굳게 믿으며 하루하루를 감사하는 마음으로 정직하게 땀 흘려 살아갔습니다. 어느덧 산골 마을에도 매서운 겨울의 문턱을 알리는 찬바람이 불어오기 시작했고 산과들은 조금씩 앙상한 가지를 드러내며 길고 고요한 잠에 빠져들 준비를 했습니다. 아침이면 우물가의 물이 얇게 얼어붙어 은빛으로 반짝였고 저녁이면 차가운 바람이 문풍지를 심하게 흔들어대며 방 안의 사람들을 이불 속으로 더 깊이 파고들게 만들었지요. 청년은 다가올 혹독한 추위에 대비하여 부엌 아궁이에 넉넉하게 캔 나무를 마련하기 위해 이른 아침부터 튼튼한 지게를 짊어지고 마을 뒤편에 있는 깊고 우거진 산속으로 향했습니다. 발밑에서 바스락거리는 마른 낙엽 소리를 들으며 걷던 청년은 이 택감들이 긴 겨울 동안 낡은 집과 자신의 몸을 따뜻하게 데워줄 것이라는 생각에 발걸음을 재촉했습니다. 깊은 산속의 공기는 마을보다 훨씬 차갑고 서늘해서 숨을 쉴 때마다 하얀 입김이 허공으로 흩어졌지만 청년은 추위도 잊은 채 부지런히 마른 가지들을 주워 모았습니다. 이마에 송글송글 땀이 맺히고 지게 위에 쌓인 땔감이 제법 묵직해져 어깨를 짓누를 때쯤 되어서야 청년은 나무둥치에 걸터앉아 잠시 가쁜 숨을 고르며 산 아래를 내려다보았습니다. 멀리 까마귀가 저녁을 알리며 산등성을 넘어가는 모습을 본 청년은 해가 지기 전에 서둘러 산을 내려가야 안전하겠다고 다짐하며 꽉 찬 지게를 조심스럽게 등에 짊어졌습니다. 굽이굽이 이어지는 가파른 산길을 따라 조심스럽게 발을 내디디며 걷던 청년의 주변으로는 어스름한 저녁놀이 차가운 푸른빛으로 변해가며 숲속의 고요함을 더욱 짙게 만들어 주고 있었습니다. 산길을 절반쯤 내려왔을 무렵 사방은 이미 제법 어둑어둑해졌고 앙상한 나뭇가지 사이로 스며드는 차가운 밤바람은 길을 걷는 청년의 옷깃을 사정없이 파고들며 몸을 움츠리게 만들었습니다. 조용한 산속에는 오직 청년의 무거운 발소리와 이따금 바람에 흔들리는 마른 나뭇잎 소리만이 외롭게 울려 퍼질 뿐
살아있는 생명체의 온기라고는 도무지 찾아볼 수 없는 적막함이 흘렀지요. 그런데 인적이 완전히 끊긴 깊은 골짜기 모퉁이를 막 돌아서려는 순간 아주 가늘고 희미한, 그러나 분명히 사람의 입에서 새어나오는 듯한 고통스러운 신음소리가 바람을 타고 들려왔습니다. 청년은 깜짝 놀라 그 자리에 우뚝 멈춰서서 귀를 기울였고 착각이 아님을 깨달은 뒤 무거운 지게를 서둘러 내려놓고 소리가 들려온 덤불 쪽으로 조심스럽게 다가갔습니다. 차가운 흙바닥 위 엉성하게 쌓인 마른 잎사귀들 사이에는 허름하고 얇은 옷차림을 한 여인이 마치 버려진 낡은 인형처럼 웅크린 채 미동도 없이 쓰러져 있었습니다. 청년이 깜짝 놀라 서둘러 다가가 자세히 살펴보니 그녀는 지독한 추위와 굶주림에 지쳐 이미 생명의 불씨가 위태롭게 꺼져가고 있는 빈사 상태의 가엾은 여종이었습니다. 여인의 얼굴은 차가운 서리가 내려앉은 듯 창백하게 굳어 있었고 가늘게 떨리는 파란 입술 사이로는 금방이라도 끊어질 듯한 희미한 숨결만이 간신히 새어나오고 있었지요. 그녀의 낡은 옷자락은 여기저기 찢겨져 산길을 헤매며 겪었을 혹독한 고난을 고스란히 보여주고 있었고 얼음장처럼 차가운 손발은 당장이라도 온기를 불어넣어주지 않으면 얼어붙을 것만 같았습니다. 아니, 이 추운 산 중에 어쩌다 이런 험한 꼴로 버려지셨단 말입니까? 조금만 기운을 내보십시오. 청년은 안타까운 마음에 자신의 따뜻한 겉옷을 벗어 여인의 굽은 어깨를 포근하게 감싸주었습니다. 하지만 여인은 눈조차 제대로 뜨지 못하고 의식을 잃은 채 아주 희미한 숨소리만 이어갈 뿐 아무런 대답도 하지 못할 만큼 위태로운 상태에 빠져 있었습니다. 청년은 이대로 그녀를 차가운 산속에 내버려 둔다면 오늘 밤을 절대 넘기지 못할 것이라는 불안한 예감에 휩싸였고 주저없이 그녀의 가냘픈 몸을 등 위로 조심스럽게 업었습니다. 힘겹게 모아두었던 팩감지개는 훗날을 기약하며 그 자리에 내려두고 오직 죽어가는 생명을 살려야겠다는 굳은 결심 하나만으로 청년은 험하고 가파른 산길을 다름질치듯 빠르게 내려오기 시작했습니다. 차가운 바람이 매섭게 청년의 얼굴을 때리고 가파른 돌길에 발이 여러 번 미끄러졌지만 청년은 등에 업힌 여인의 작은 온기가 사라질까 두려워 한순간도 멈추지 않고 달렸습니다. 등에 업힌 여인의 숨소리가 점차 잦아들 때마다 청년은 조금만 버티십시오. 이제 곧 따뜻한 방에 누일 수 있습니다. 라며 끊임없이 다정한 위로의 말을 건네며 그녀의 의식을 붙잡으려 애썼지요. 어두운 산길을 빠져나와 익숙한 마을 어귀에 접어들었을 때 청년의 이마에서는 굵은 땀방울이 비오듯 쏟아졌고 다리는 후들거렸지만 오직 살려야 한다는 간절한 마음 하나로 집까지 단숨에 뛰어갔습니다. 마침내 낡았지만 언제나 따뜻하게 자신을 반겨주던 집의 대문을 열고 마당으로 들어선 청년은 안도감과 함께 서둘러 부엌과 가장 가까운 따뜻한 아랫목에 그녀를 조심스럽게 눕혔습니다. 방 안으로 들어온 청년은 지체할 틈도 없이 부엌으로 달려가 아궁이에 가장 잘 마른 장작을 가득 밀어넣고 마른 솔잎으로 재빠르게 붉은 불을 지폈습니다. 불길이 매섭게 타오르며 낡은 온돌방 바닥을 서서히 뜨겁게 데우기 시작하자 청년은 깨끗한 수건을 따뜻한 물에 적셔 여인의 얼어붙은 얼굴과 흙 묻은 손발을 정성껏 닦아주었지요. 그리고 집안 구석에 귀하게 보관해두었던 말린 약초들을 꺼내어 정갈한 돌솥에 넣고 오랜 시간 정성을 다해 푹 달여내어 짙고 따뜻한 약물을 만들어 여인의 입에 조금씩 흘려 넣어주었습니다. 혹여나 뜨거운 방바닥에 데일까봐 부드러운 요를 여러 겹 깔아주고 가장 두툼하고 포근한 이불을 덮어주며 청년은 밤이 새도록 그녀의 곁을 떠나지 않고 지극정성으로 간호했습니다. 밖에서는 차가운 겨울바람이 문풍지를 심하게 때리며 매서운 소리를 냈지만 아궁이에서 끊임없이 타오르는 붉은 불꽃 덕분에 방 안은 훈훈하고 포근한 온기로 가득 채워져 있었습니다. 청년은 여인의 창백했던 얼굴에 아주 조금씩 생기가 돌아오는 것을 지켜보며 밤새도록 마르지 않은 우물물을 떠와 약을 다리고 정성껏 부드러운 흰죽을 쓰며 단 한숨도 눈을 붙이지 않았지요. 그는 자신의 낡고 허름한 집이 이 가엾은 여인에게 다시 살아갈 수 있는 따뜻한 생명의 보금자리가 되어주기를 간절히 바라며 쉼없이 불씨를 살피고 그녀의 상태를 확인했습니다. 어느덧 길고 어두웠던 겨울밤이 지나고 창살 틈으로 아침 햇살이 희미하게 스며들 때쯤 기적처럼 여인의 가늘게 떨리던 숨소리가 한결 차분하고 고르게 안정을 되찾기 시작했습니다. 아침 해가 마당의 우물을 환하게 비출 무렵 마침내 굳게 닫혀있던 여인의 두 눈이 가늘게 떨리며 천천히 떠졌고 그녀는 낯설지만 따뜻한 천장을 멍하니 바라보았습니다.
곁에서 꾸벅꾸벅 졸고 있던 청년은 그녀의 뒤척이는 기척에 화들짝 놀라 깨어났고 맑은 눈망울로 자신을 바라보는 여인을 향해 이제 의식이 드십니까? 정말 다행입니다. 라며 환하고 다정한 미소를 지어 보였습니다. 여인은 갈라진 목소리로 이곳이 어디인지요? 저승의 문턱을 넘은 줄 알았는데 참으로 따뜻합니다. 라며 혼란스러운 듯 주변을 둘러보며 자신의 몸을 감싼 두툼한 이불과 온기를 신기한 듯 어루만졌습니다. 청년은 서둘러 끓여둔 따뜻한 죽을 정갈한 그릇에 담아 가져와 깊은 산길에 쓰러져 계신 것을 업고 왔으니 아무 걱정 마시고 이 죽부터 천천히 드시지요. 라며 그녀를 안심시켰습니다. 청년의 정성 어린 간호와 따뜻한 마음씨 덕분에 여인은 며칠 동안 그의 집에서 안정을 취하며 잃어버렸던 기력과 건강을 눈에 띄게 회복해 나갈 수 있었습니다. 그녀는 기운을 차린 후 자신이 모시던 욕심, 많은 주인으로부터 모진 학대를 받다가 병이 들자 차가운 겨울산에 무참히 버려진 청년은 그녀의 가슴 아픈 사연에 깊이 공감하며 그토록 험한 일을 겪으셨으니 이제는 이곳에서 푹 쉬시며 지난날의 아픔을 모두 잊으십시오. 라고 진심 어린 위로의 말을 따뜻하게 건넸습니다. 여인은 청년의 조건 없는 순수하고 따뜻한 선의에 감동의 눈물을 흘리며 낡았지만 평안한 기운이 감도는 이 집에서 생애 처음으로 진정한 안식과 따스함을 온몸으로 느낄 수 있었습니다. 몸과 마음이 완전히 회복된 여인은 더 이상 청년에게 폐를 끼칠 수 없다는 생각에 이제 그만 자신만의 길을 찾아 먼 곳으로 떠나야 할 때가 왔음을 깨달았습니다. 어느 맑게 갠 아침, 그녀는 마당 한가운데에 서서 아쉬운 표정으로 청년을 바라보며 은인께서 베풀어 주신 크고 따뜻한 은혜는 제 목숨이 붙어있는 한 결코 잊지 못할 것입니다. 라고 깊이 고개 숙여 인사했습니다. 청년은 가시는 길에 배라도 든든히 채우라며 정성껏 빚은 마른 주먹밥 몇 덩이와 따뜻한 물이 담긴 작은 병을 고이 싸서 그녀의 보찜 속에 다정하게 챙겨 넣어주었지요. 여인은 그 따뜻한 배려에 다시 한번 눈시울을 붉히며 자신을 살려주니 허름하지만 세상 그 어느 곳보다 포근했던 낡은 집을 오랫동안 눈에 담으며 깊은 감사를 표했습니다. 여인은 길을 떠나기 전 잠시 머뭇거리더니 떨리는 손으로 자신의 낡은 옷소매 깊숙한 곳에서 무언가를 조심스럽게 꺼내어 두 손으로 공손히 받쳐들고 청년 앞으로 조용히 다가왔습니다. 그것은 낡고 거친 그녀의 차림새와는 전혀 어울리지 않는 아주 정교하고 아름다운 은빛 놀이개였는데 그 표면에서는 달빛을 머금은 듯 영롱하고 신비로운 은은한 빛이 끊임없이 뿜어져 나오고 있었지요. 그녀는 맑은 눈빛으로 청년을 바라보며 이것은 돌아가신 제 어머니께서 생전에 남겨주신 유일한 물건인데 신비로운 기운이 서려 있어 이 선하고 따뜻한 집안을 영원히 지켜줄 것입니다. 라고 말했습니다. 청년은 너무나도 귀해 보이는 물건이라 손사래를 치며 거절하려 했지만 여인은 제 목숨을 살려주신 은혜에 비하면 턱없이 부족한 것이니 부디 거두어 주십시오. 라며 청년의 굳은 손에 그것을 쥐어주었습니다. 손바닥에 닿은 은빛. 놀이개는 겨울의 차가운 금속임에도 불구하고 묘하게도 마치 살아 숨쉬는 생명체처럼 부드럽고 따스한 온기를 청년의 온몸 구석구석으로 부드럽게 전해주고 있었습니다. 청년은 놀이개를 가만히 내려다보며 그 안에 담긴 여인의 진실하고 깊은 감사의 마음을 느낄 수 있었기에 더 이상 거절하지 않고 깊은 고개 숙임으로 그 귀한 선물을 받아들였지요. 여인은 그제야 안도하는 맑은 미소를 지어 보이고는 가벼워진 발걸음으로 뒤를 한번 돌아본 뒤 마을 어귀를 굽이 돌아 산 넘어 보이지 않는 먼 길을 향해 천천히 떠나갔습니다. 청년은 그녀의 뒷모습이 시야에서 완전히 사라질 때까지 너른 마당에 조용히 서서 그녀의 앞길에 더 이상의 고난 없이 언제나 평온함만 가득하기를 두 손 모아 간절히 기도해 주었습니다. 여인이 떠난 후 청년은 방으로 돌아와 부모님의 오래된 유품을 모아두는 방 한구석, 가장 깨끗하고 정갈한 자리에 여인이 남기고 간 신비로운 은빛 놀이개를 소중하게 걸어두었습니다. 놀이개는 방 안의 어둠 속에서도 스스로 은은하고 맑은 빛을 발산하며 마치 이 소박하고 낡은 집안 전체를 따뜻하게 감싸 안으려는 듯 온화하고 평화로운 기운을 가득 뿜어내고 있었지요. 청년은 그 따뜻한 빛을 바라보며 부모님께서 물려주신 이 소중한 집과 자신이 지켜내고자 하는 일상의 고요함이 앞으로도 변함없이 이어지기를 바라는 소박한 소망을 마음속 깊이 다졌습니다. 비록 가난하고 외로운 삶이었지만 청년의 마음속에는 선행으로 맺어진 따뜻한 인연과 집안을 밝히는 신비로운 놀이개의 빛 덕분에 그 어느 때보다도 넉넉하고 든든한 희망이 가득 차올랐습니다. 놀이개가 집안에 자리 잡은 그날 밤부터
청년의 낡은 초가집에는 평소와는 무언가 다른 아주 미묘하지만 분명하고 신비로운 기운들이 조금씩 스며들기 시작하며 신기한 변화를 예고했습니다. 밤새도록 차갑게 몰아치던 매서운 겨울바람 소리는 어느새 부드러운 산새의 지저김처럼 평온하게 잦아들었고, 차갑던 방구들 바닥은 아궁이에 장작을 조금만 넣어도 아침까지 훈훈한 열기를 넉넉하게 품어내었지요. 마당 구석에서 잠을 청하던 작은 들짐승들도 맹수들의 위협 없이 편안하게 단잠에 빠져들었고, 집을 둘러싼 낡은 흙담은 달빛을 받아 마치 단단한 성벽처럼 은은하게 빛나며 집안을 든든히 지켜주었습니다. 청년은 깊은 밤 따뜻한 이불 속에 누워 이 모든 평화로운 변화가 여인이 남기고 간 신비로운 놀이개에서 비롯된 것임을 직감하며 입가에 옅은 미소를 지은 채 깊은 잠에 빠져들었습니다. 다음날 아침 일찍 일어난 청년은 늘 그렇듯 하루의 시작을 위해 우물가로 다가갔다가 그곳에서 믿을 수 없는 참으로 신기하고 놀라운 광경을 목격하게 되었습니다. 겨울이면 늘 바닥을 드러내며 꽁꽁 얼어붙어 물 한 바가지 쉬기 힘들었던 마른 우물 안에서 수정처럼 맑고 깨끗한 물이 찰랑찰랑 넘칠 듯 가득 차올라 힘차게 솟아오르고 있었던 것입니다. 청년이 조심스럽게 두레박을 내려 물을 길어 올려 한 모금 달게 마셔보니 그 물은 어찌나 달콤하고 시원한지 온몸의 피로가 눈 녹듯 사라지고 깊은 기운이 샘솟는 듯 했습니다. 놀라운 일은 우물뿐만이 아니었는데 겨울바람에 바싹 말라붙어 있던 마당 한쪽에 작은 텃밭 흙이 봄날의 대지처럼 촉촉하고 부드럽게 생기를 머금은 채 새싹을 틔울 준비를 하고 있었습니다. 우물과 텃밭에서 일어난 신비로운 변화를 신기하게 여기며 부엌으로 들어선 청년은 쌀독 뚜껑을 열어보고는 너무나 놀라 하마터면 뒤로 넘어질 뻔한 벅찬 충격에 사로잡히고 말았습니다. 어제 분명히 바닥을 박박 긁어 여인의 죽을 쑤어주고 나니 겨우 한 줌밖에 남지 않았던 낡은 쌀독 안에 윤기가 자르르 흐르는 새하얀 쌀이 믿기지 않게도 수북하게 쌓여 있었던 나 것입니다. 청년은 떨리는 손으로 쌀알을 만져보며 이것이 꿈인지 생시인지 확인하려 했지만 손끝에 닿는 차갑고 매끄러운 쌀의 감촉은 이것이 결코 헛된 환상이 아닌 분명한 현실임을 말해주고 있었지요. 방 안에서 은은하게 빛을 발하는 놀이개를 조용히 바라보던 청년은 이 엄청난 행운들이 모두 자신의 착한 마음씨에 대한 하늘의 보답이자 여인의 정성스러운 축복임을 깊이 깨달았습니다. 며칠이 지나면서 놀이개가 부른 신비로운 행운은 단지 먹을 것과 마실 것에 그치지 않고 청년의 일상 구석구석에 스며들어 그의 삶을 몰라보게 풍요롭고 따뜻하게 변화시켜 주었습니다. 낡아서 비가 새던 지붕의 그 짚은 굳이 새로 얹지 않아도 저절로 단단하게 얽혀 찬바람을 완벽하게 막아주었고, 무너져가던 흙담은 누군가 정성껏 매만진 것처럼 아주 견고하고 튼튼해졌지요. 청년이 마당에 무심코 흩뿌려둔 마른 씨앗들은 며칠 지나지 않아 푸른 싹을 틔우며 믿을 수 없는 속도로 자라나 한겨울임에도 불구하고 싱그러운 채소를 아낌없이 내어주는 기적을 보여주었습니다. 가난하고 외로웠던 청년의 낡은 집은 이제 맑은 기운이 가득 흘러넘치고 따뜻한 생명력이 숨쉬는 진정한 낙원으로 변모하여 마을에서 가장 온기 넘치는 아름다운 공간이 되었습니다. 행운이 거듭될수록 청년의 마음속에는 자만심 대신 이벅차고 놀라운 축복을 혼자서만 누려서는 안 된다는 깊고 겸손한 깨달음과 이웃을 향한 따뜻한 마음이 더욱 확고하게 자리 잡았습니다. 그는 마르지 않는 우물물을 이웃들이 자유롭게 길어다 마실 수 있도록 대문을 활짝 열어두었고, 넘쳐나는 쌀과 싱싱한 채소들을 바구니에 가득 담아 가난한 노인들의 집문 앞에 남몰래 놓아두었지요. 청년의 선행 덕분에 유난히 춥고 배고팠던 산골 마을의 겨울은 그 어느 해보다 따뜻하고 풍요롭게 지나가고 있었고, 사람들의 입가에는 늘 청년에 대한 고마움과 미소가 가득 맴돌았습니다. 하지만 마을 전체가 평온한 기쁨에 젖어갈 무렵 이 맑고 따뜻한 기운이 담긴 소문은 산을 넘어 멀리 퍼져나가 결국 어두운 그림자를 불러들일 준비를 서서히 시작하고 있었습니다. 밤이 깊어지면 청년은 하루 종일 마을 사람들과 나누었던 따뜻한 정을 떠올리며 방 안에 걸린 은빛 놀이개 앞에 정갈하게 앉아 조용히 두 손을 모으고 감사의 기도를 올렸습니다. 창호지를 뚫고 들어오는 차가운 겨울 달빛과 방 안에서 영롱하게 빛나는 놀이개의 따스한 불빛이 어우러져 청년의 얼굴을 한없이 자애롭고 평화롭게 비추며 낡은 집안을 아늑함으로 가득 채워주었지요. 비록 아직 거친 손과 낡은 옷을 입고 있었지만 청년의 마음만큼은 세상 그 어떤 부자보다도 넉넉하고 온유했으며 그가 애타게 지키고자 했던 집안의 고요함은 더욱 깊고 단단해져 갔습니다.
바람소리마저 숨을 죽인 고요한 산골 마을의 밤은 놀이개의 신비로운 기운 속에서 한없이 부드럽게 흘러가고 있었지만 곧 다가올 뜻밖의 소라는 깊은 어둠 속에서 조용히 웅크리고 있었습니다. 산골 마을의 작은 초가집에서 일어난 신비롭고 따뜻한 기적은 매서운 겨울바람을 타고 어느새 굽이굽이 산을 넘어 멀리 떨어진 이웃 마을들까지 소문으로 퍼져나가기 시작했습니다. 사람들은 마르지 않는 달콤한 우물물과 눈 속에서도 푸르게 자라나는 싱싱한 채소, 그리고 쌀독을 가득 채운 윤기 나는 쌀에 대한 이야기를 나누며 몹시 신기하게 여겼지요. 어떤 이들은 하늘이 착한 청년에게 내린 복이라며 칭찬을 아끼지 않았지만, 또 다른 이들은 그 집에 귀한 보물이 숨겨져 있을 것이라며 호기심 어린 눈빛으로 수군거리기도 했습니다. 소문은 꼬리에 꼬리를 물고 이어지며 점점 더 크게 부풀려졌고, 결국 청년의 순수하고 선한 의도와는 전혀 다르게 탐욕스러운 자들의 어두운 욕망을 자극하는 불씨가 되고 말았습니다. 그 무렵 산 너머 꽤 멀리 떨어진 큰 장터 마을에는 청년의 죽은 아버지와 아주 먼 친척뻘이 되는 한 탐욕스럽고 심술 난든 사내가 살고 있었습니다. 그는 평소에도 남을 속이거나 다른 사람의 재물을 교묘하게 가로채는 것을 일삼아 마을 사람들에게 손가락질을 받으며 외면당하는 아주 고약한 심보를 가진 늙은 어른이었지요. 어느 날 주막에 앉아 술을 마시던 그는 장사꾼들이 떠들어대는 깊은 산골 초가집에 믿기 힘든 벼락부자, 소문과 마르지 않는 신비한 우물 이야기를 엿듣게 되었습니다. 사내는 번뜩이는 짐승 같은 눈빛으로 허공을 응시하며 필시 그 멍청하고 착해 빠진 젊은 녀석의 집에 세상을 놀라게 할 엄청난 값어치의 보물이 숨겨져 있을 것이라고 굳게 확신했습니다. 가만히 앉아서 남의 행운을 구경만 할 위인이 아니었던 친척 사내는 당장 집으로 돌아가 낡은 괴나리 보찜 하나를 대충 챙겨 둘러매고는 길을 나설 채비를 서둘렀습니다. 눈이 쌓인 험한 산길이었지만 머릿속에 가득 찬 황금빛 보물에 대한 지독한 욕망은 늙은 사내의 발걸음을 마치 날개라도 돋친 듯 가볍고 날래게 만들어 주었지요. 찬바람이 뺨을 때려도 그는 시린 줄을 몰랐고, 굽은 산길을 오르면서도 입가에는 섬뜩하고 교활한 미소가 끊임없이 맴돌며 그 집의 재산을 어떻게 빼앗을지 궁리만 했습니다. 여러 고개를 넘고 찬서리를 맞아가며 며칠을 부지런히 걸은 끝에 마침내 그의 눈앞에 소문으로만 듣던 평화롭고 고요한 청년의 산골 마을 어귀가 서서히 그 모습을 드러냈습니다. 마을 안으로 성큼성큼 걸어들어선 친척 사내는 눈 덮인 겨울임에도 집집마다 아궁이에서 따뜻한 연기가 피어오르는 평온한 풍경을 보며 몹시 놀랐습니다. 산골 구석에 찢어지게 가난해야 마땅할 동네가 이토록 생기가 넘치고 여유로운 기운을 풍기는 것은 분명 조카뻘 청년이 가진 보물의 힘 덕분일 것이라 굳게 확신했지요. 그는 지나가는 마을 사람을 붙잡고 가장 따뜻한 연기가 나는 집이 어디냐고 능청스럽게 물으며 탐욕의 발걸음을 재촉했습니다. 멀리서 담장 너머로 푸릇푸릇하게 자라난 신기한 겨울 채소들의 잎사귀가 보이자 친척 사내의 심장은 쿵쾅거리며 곧 자신의 것이 될 재물에 대한 환상으로 미친 듯이 요동치기 시작했습니다. 마침내 대문 앞에 다다른 사내는 일부러 불쌍하고 지친 표정을 지어 보이며 헛기침을 크게 하고 주인을 크게 불렀습니다. 마당에서 이웃에게 나누어줄 쌀을 포대에 담고 있던 청년은 낯선 목소리에 고개를 들어 서둘러 손을 닦으며 대문으로 달려나갔습니다. 앞에는 추위에 벌벌 떠는 시냅을 하며 불쌍하게 서 있는 늙은 친척 사내가 있었고, 마음 약한 청년은 비록 어릴 적 뵌 먼 친척이지만 깍듯하게 인사를 올렸지요. 어르신, 이 추운 겨울날 깊은 산골까지 어쩐 일로 먼 걸음을 하셨습니까? 어서 따뜻한 방으로 드시지요. 라며 청년은 대문을 활짝 열어 그를 정성껏 맞이했습니다. 방 안으로 안내를 받은 친척 사내는 매서운 밖의 날씨와는 전혀 다르게 방바닥이 절절 끓을 만큼 따뜻하고 공기가 훈훈한 것에 속으로 쾌재를 불렀습니다. 그는 방 한 구석에 얌전히 놓인 윤기, 나는 귀한 살림살이들을 곁눈질로 매섭게 훑어보며 필시 이 집에 엄청난 물건이 숨겨져 있음을 직감하고 교활한 머리를 빠르게 굴렸지요. 오랜만에 네 아버지 산소에 들렀다가 날이 너무 저물어 길을 잃고 헤매던 참인데 며칠만 이 늙은이의 지친 몸을 뉘었다가 가게 해주렴. 하고 사내는 거짓 눈물을 글썽이며 가련한 목소리로 청년에게 청을 넣었습니다. 의심할 줄 모르는 착한 청년은 그의 거짓말을 모두 곧이곧대로 믿으며 자신이 정성껏 차린 따뜻한 밥상과 포근한 잠자리를 아낌없이 기꺼이 내어주며 그를 극진히 대접했습니다. 다음 날 아침날이 밝자 친척 사내는 마당으로 나와
기지개를 켜는 척하며 집안 구석구석을 꼼꼼하고 탐욕스럽게 살피기 시작했습니다. 그의 두 눈은 마르지 않고 찰랑거리는 맑은 우물과 겨울임에도 푸른 잎을 자랑하는 텃밭의 채소들, 그리고 쌀이 가득 찬 독을 발견하고는 탐욕으로 붉게 충혈되고 말았지요. 이 멍청한 조카 녀석이 대체 무슨 수를 썼기에 이런 말도 안 되는 호사를 누리는 것인지 속이 몹시 비틀렸고 그 비밀을 기필코 알아내어 모든 것을 모조리 자신의 차지로 만들어야겠다는 검은 속내를 단단히 다졌습니다. 그는 겉으로는 허허 웃으며 다정한 척 청년에게 말을 건넸지만 속으로는 뱀처럼 교활하고 차가운 독을 품은 채 집안의 보물을 찾기 위한 음흉한 계획을 조용히 세우고 있었습니다. 그날 밤 청년이 하루의 고된 일과를 마치고 깊은 잠에 빠져들자 친척 사내는 고양이처럼 조심스럽게 자리에서 일어나 살금살금 방안을 뒤지기 시작했습니다. 문갑의 서랍을 소리 없이 열어보고 낡은 병풍 뒤를 샅샅이 살피며 혹시라도 숨겨진 황금이나 값비싼 옷구슬 같은 것이 없는지 미친 듯이 더듬었지요. 어둠 속에서 오로지 자신의 탐욕에 눈이 먼 사내의 거친 숨소리만이 고요한 방안의 정적을 불쾌하게 깨뜨리며 평화롭던 집안의 기운을 서서히 어지럽히고 있었습니다. 하지만 청년의 집에는 화려한 금은보화 같은 것은 애초에 존재하지 않았기에 사내는 밤새 헛수고만 한 채 짜증 섞인 한숨을 내쉬며 아침이 되어서야 마지못해 시치미를 뚝 떼고 잠자리에 다시 누웠습니다. 친척 사내가 청년의 집에 머문 지 사흘째 되던 날 점심 무렵이 되자 마을에서 오랫동안 청년을 친손자처럼 아끼고 지켜보며 따뜻하게 보살펴 주시던 지혜롭고 수염이 하얀 노인이 지팡이를 짚고 천천히 찾아오셨습니다. 노인은 언제나 맑고 온화하던 청년의 집 마당에 발을 들여놓자마자 평소와는 다르게 무언가 탁하고 무거운 불쾌한 기운이 맴돌고 있음을 단번에 예리하게 알아차렸습니다. 마루에 앉아 거만한 표정으로 이를 쑤시며 자신을 훑어보는 낯선 친척 사내의 탐욕스러운 눈빛을 본 노인은 혀를 끌렘 차며 불길한 예감에 조용히 고개를 내저었지요. 노인은 청년을 따로 우물가로 조용히 불러내어 걱정스러운 눈빛으로 그의 선한 얼굴을 한참 동안 물끄러미 바라보다가 마침내 무겁게 입을 열어 진심 어린 당부를 전했습니다. 얘야, 빛이 밝을수록 꼬이는 어두운 그림자를 조심하게나. 라는 단 한마디의 뼈있는 조언을 남기고 노인은 천천히 뒤돌아 대문을 나섰습니다. 청년은 노인이 남긴 뜻, 모를 한마디가 가슴 깊은 곳에 묵직하게 내려앉는 것을 느끼며 우두커니 서서 노인의 뒷모습을 바라보았습니다. 남의 속내를 의심해 본 적 없는 순수한 청년이었지만 며칠째 집안의 감도는 불편하고 낯선 공기가 노인의 말씀과 겹쳐지며 마음에 작은 파문을 일으켰지요. 그러나 천성이 곱고 착한 청년은 손님을 내치는 것은 도리가 아니라 생각하며 애써 불안한 마음을 누르고 마당을 쓸기 위해 비를 집어들었습니다. 노인이 돌아간 뒤 방 안에서 숨어 동정을 살피던 친척 사내는 청년이 평소 잘 열어보지 않는 안쪽 구석방의 기운의 근원이 숨겨져 있음을 마침내 눈치챘습니다. 밤이 깊어 코 고는 소리가 규칙적으로 들려오자 그는 다시 이리처럼 눈을 번뜩이며 발소리를 죽인 채 조심스럽게 안쪽 방의 낡은 문고리를 잡고 천천히 당겼습니다. 방문이 삐걱거리며 작게 열리자 그 틈새로 한겨울의 어둠을 몰아내는 눈부시도록 영롱한 은빛 광채가 사내의 탐욕스러운 얼굴을 확 덮치며 쏟아져 나왔지요. 사내는 그 황홀하고 신비로운 빛을 마주하는 순간 엄청난 충격과 함께 드디어 보물을 찾아냈다는 환희에 온몸을 부르르 떨고야 말았습니다. 방 안으로 한 걸음 발을 들여놓은 사내의 눈앞에는 벽 한가운데 걸려 온화한 달빛을 뿜어내는 작지만 찬란한 은빛 놀이개가 자태를 드러냈습니다. 단지 섬세한 은으로 만들어진 소박한 물건임에도 그 안에서 흘러나오는 압도적인 기운은 탐욕에 물든 사내의 마음조차 단숨에 사로잡을 만큼 아주 강렬했지요. 사내는 떨리는 거친 손을 뻗어 그 아름답고 신비로운 놀이개를 당장 낚아채어 깊은 품속에 감추고 싶은 더러운 충동에 휩싸였습니다. 이 은빛 조각 하나만 있으면 죽어가는 고목에도 싹을 틔우고 메마른 땅에서도 황금을 쏟아내게 할 것이라는 헛된 망상이 그의 머릿속을 가득 지배했습니다. 하지만 사내의 더러운 손끝이 영롱한 빛을 내뿜는 놀이개에 닿으려던 찰나 갑자기 방 안의 공기가 날카롭게 얼어붙으며 차가운 바람이 확 불어와 그의 손목을 매섭게 내리쳤습니다. 마치 놀이개 스스로가 더러운 주인을 거부하며 스스로를 보호하려는 듯 보이지 않는 강력하고 무서운 힘이 늙은 사내의 몸을 벽 쪽으로 거칠게 밀쳐내버렸지요. 아이고 무릎이야. 이 빌어먹을 요물이 날 치다니 라며 바닥에 나동그라진 사내는 두려움과 분노가 뒤섞인 목소리로
작게 비명을 지르며 바들바들 떨리는 몸을 간신히 추슬러야만 했습니다. 몰래 훔쳐가는 것은 불가능하다는 것을 뼈저리게 깨달은 사내는 자리에서 먼지를 털고 일어나 이 물건을 합법적으로 빼앗기 위한 더 교활하고 치밀한 구실을 만들기 시작했습니다. 다음날 아침 해가 밝자 친척 사내는 마당에 서서 일부러 헛기침을 아주 크게 하며 온 동네 사람들이 다 들으라는 듯 큰 목소리로 호들갑을 떨기 시작했습니다. 아이고 세상에, 이 어리석은 녀석아 대체 무슨 짓을 저지른 것이냐. 내 어젯밤 꿈에 내 아버지가 나타나 피눈물을 흘리며 통곡하시는 것을 똑똑히 보았느니라라며 생떼를 썼지요. 영문을 모른 채 허둥지둥 부엌에서 뛰어나온 청년은 눈을 크게 뜨고 당황한 표정으로 어르신, 갑자기 아버님께서 꿈에 나타나시다니 그게 대체 무슨 무서운 말씀이십니까? 라고 다급히 되물었습니다. 사내는 아주 교활하고 슬픈 표정을 연기하며 손수건으로 마른 눈가를 훔치는 척하더니 속으로 쾌재를 부르며 청년을 향해 준비해둔 거짓말을 천연덕스럽게 내뱉을 준비를 훌륭하게 마쳤습니다. 네가 지금 집안 깊숙한 곳에 숨겨두고 있는 그 해괴망측하게 빛나는 요물이 우리 가문의 맑은 정기를 모조리 다 빨아먹고 있어. 네 아비가 구천을 떠도는 중이다. 사내의 천둥 같은 거짓 호통의 청년은 순간 가슴이 철렁 내려앉았지만 곧 그것이 자신이 목숨을 구해주었던 불쌍한 여종이 깊은 감사의 마음을 담아 남기고 간 은빛 놀이개를 가리키는 것임을 깨달았습니다. 순수하고 정직한 청년은 더듬거리며 어르신 그건 요물이 아니라 제가 산에서 죽어가는 사람을 살려주고 우연히 받게 된 참으로 따뜻하고 고마운 은혜의 선물입니다. 라고 조심스럽게 설명하려 애썼습니다. 하지만 욕망의 눈이 먼 사내는 청년의 진심 어린 변명 따위는 들은 척도 하지 않고 오로지 큰 목소리로 윽박 지르며 집안의 분위기를 험악하게 몰아갈 뿐이었지요. 선물은 무슨 얼어 죽을 소리냐. 그따위 불길한 물건을 함부로 집에 들이니 멀쩡하던 조상 무덤에 자풀이 무성하고 이 늙은이의 뼈마디가 밤마다 시린 것이 아니겠느냐. 사내의 터무니없는 생떼와 억지는 시간이 갈수록 점점 더 교묘하고 거세어졌으며 결국에는 자신이 가문의 어른으로서 그 불길한 요물을 직접 수거하여 당장 처분해야겠다는 터무니없는 요구를 뻔뻔하게 내놓기에 이르렀습니다. 착한 청년은 이 억지스러운 핑계가 전혀 앞뒤가 맞지 않는다는 것을 마음속으로는 뻔히 알고 있었지만 윗사람을 무턱대고 거역할 수 없는 착한 심성 탓에 그저 식은땀만 흘렸지요. 고요하고 따뜻했던 청년의 집마당에는 어느새 날카롭고 탐욕스러운 사내의 고함 소리만이 흉흉하게 울려 퍼지며 평화롭던 공기를 탁하고 무겁게 짓누르며 큰 불안을 불러오기 시작했습니다. 사내가 아침부터 피운 이 커다란 소라는 담장을 넘어 이웃집의 귀를 거쳐 삽시간에 온 마을 전체로 파다하게 퍼져나가 사람들의 불안과 호기심을 동시에 자극하게 되었습니다. 우물가에 모여 콩을 까던 아낙네들은 혀를 끌끌 차며 저렇게 착하고 성실하게 살던 청년 집에 느닷없이 날벼락이 떨어졌으니 어쩌면 좋으냐 라며 안타까운 한숨을 내쉬며 발을 동동 굴렀지요. 반면 밭에서 일하던 몇몇 사람들은 소문으로만 떠돌던 그 신비한 재물의 정체가 정말 사람을 홀리는 무서운 요물이라면 차라리 빨리 내다 버리는 게 상책이다 라며 수군거리기도 했습니다. 이처럼 탐욕에 찌든 늙은 친척의 거짓말은 순박한 마을 사람들의 마음마저 어지럽혀 놓으며 평화로웠던 이 산골 마을의 고요한 아침을 완전히 깨뜨려버리고 말았습니다. 청년은 사람들의 수군거림을 전해 듣고 가슴이 답답해졌지만 은빛 놀이개가 결코 집안의 화를 부를 불길한 요물이 아니라는 것만큼은 깊이 확신하고 있었습니다. 여인을 업고 내려오던 날에 간절했던 마음과 놀이개가 뿜어내던 포근하고 부드러운 따뜻한 빛깔은 거짓이 만들어낼 수 있는 것이 결코 아니었기 때문이지요. 청년은 어깨를 펴고 사내 앞에 정중하게 무릎을 꿇고 앉아 어르신, 이 물건은 은인이 남긴 소중한 징표이니 절대 함부로 내어드릴 수 없습니다. 라고 단호하게 거절했습니다. 평소 늘 순종적이던 청년이 이토록 완강하게 나오자 사내는 당황하며 자신의 억지가 통하지 않는 것에 분노로 부들부들 떨기 시작했습니다. 청년의 단호한 태도에 흠칫 놀란 친척 사내는 당장 무력으로 빼앗는 것은 불가능하다고 판단하고 작전을 바꿔 방바닥에 대자로 뻗어 알아눕는 심효를 시작했습니다. 아이고, 이 불효막심한 놈아. 늙은 어른의 충고를 무시하고 요물을 끼고 돌다니. 내 당장 여기서 굶어 죽어. 내 놈의 악행을 천하에 알리겠다라며 밥을 굶고 발악을 했지요. 심성이 여리고 눈물이 많은 청년은 늙은 어르신이 자신 때문에 끼니마저 걸으며 곡기를 끊자
마음이 심하게 흔들리며 큰 죄책감에 시달리느라 밤잠을 제대로 이루지 못했습니다. 사내는 겉으로는 아픈 척을 하며 앓는 소리를 냈지만 이불 속에서는 어떻게든 동네 사람들을 선동하여 청년을 나쁜 놈으로 몰아세우고 물건을 빼앗을 궁리만 계속했습니다. 사내의 어두운 욕심과 악한 기운이 집안에 오래 머물며 분란을 일으키자 그동안 평온하고 맑았던 청년의 집에 아주 기이하고 불길한 징조들이 하나둘씩 눈에 띄게 나타나기 시작했습니다. 맑고 달콤하게 솟아오르던 우물물은 어찌된 일인지 흙탕물처럼 뿌옇게 흐려지며 마실 수 없을 만큼 역겨운 냄새를 풍겼고, 텃밭에 싱싱하던 채소들은 거짓말처럼 하루아침에 시들게 변해버렸지요. 아궁이의 장작들은 아무리 불을 지피려 해도 매캐하고 검은 연기만 잔뜩 뿜어낼 뿐 따뜻한 온기를 내지 않아 방바닥은 다시 한겨울의 차가운 얼음장처럼 싸늘하게 식어버렸습니다. 놀이개가 가져다 주었던 따뜻하고 평화로운 기운은 탐욕스러운 불청객의 어두운 속내와 충돌하며 마치 거센 폭풍우가 몰아치기 직전의 바다처럼 몹시 위태롭고 요동치는 기운으로 빠르게 변모하고 있었습니다. 가장 끔찍한 변화는 바로 방 안 벽에 고이 걸려있던 은빛 놀이개 자체에서 일어났는데, 그토록 영롱하고 따스하던 은빛 광채가 기분 나쁠 정도로 탁하고 붉은 빛으로 서서히 물들어가기 시작한 것입니다. 달빛을 머금었던 맑고 투명한 빛은 온데간데 없이 사라지고 마치 피를 묻힌 듯 섬뜩하게 붉게 타오르는 낯선 기운이 낡은 방안을 가득 채우며 숨이 막힐 듯한 압박감을 안겨주었지요. 청년은 변해버린 놀이개를 바라보며 등줄기에 서늘한 식은땀이 흐르는 것을 느꼈고, 지혜로운 노인이 경고했던 빛이 밝을수록 꼬인다는 그 어두운 그림자의 정체를 비로소 명확하게 깨닫게 되었습니다. 불청객의 끝없는 탐욕이 만들어낸 짙고 끈적한 어둠이 결국 생명을 살렸던 선한 징표마저 더럽히려 한다는 사실에 청년은 더 이상 물러서지 않고 집안을 지켜내야겠다고 굳게 다짐했습니다. 어지러운 상황을 방치할 수 없다고 판단한 청년은 마루로 나가 곡기를 끊고 억지를 부리는 사내 앞에 결연한 표정으로 우뚝 섰습니다. 어르신, 아무리 부모님과 연을 맺은 분이라도 제 소중한 집안의 평화를 억지와 탐욕으로 망치시는 것은 도저히 묵과할 수 없습니다. 라며 청년의 목소리는 한치의 흔들림 없이 아주 차분하고 단단했습니다. 거짓 신음을 내던 사내는 청년의 기세가 매섭게 변하자 움찔 놀라 곁눈질로 눈빛을 살피며 일이 심상치 않게 꼬여감을 짐작했지요. 청년은 더 이상 예의에 얽매여 소중한 것을 잃지 않으리라 결심하며 동네 사람들 앞에서 시시비비를 가려 진실을 밝히겠다고 굳게 선언했습니다. 청년의 예상치 못한 강경한 대응에 속이 뜨끔해진 사내는 동네 사람들 앞에서 자신이 억지를 부린 것이 들통날까봐 내심 몹시 불안해졌습니다. 하지만 이미 엎질러진 물이었고 눈앞에 아른거리는 황금빛 덩어리 같은 재물을 도저히 포기할 수 없었던 그는 도끼를 더욱 단단히 품으며 이판사판으로 맞서기로 결정했지요. 오냐, 좋다. 내일 아침 당장 촌장과 마을 사람들을 몽땅 불러 모아 내 놈이 조상의 정기를 팔아먹은 천하의 불효자식임을 낱낱이 까발려 주말하며 도리어 큰 소리로 악을 쓰며 발악했습니다. 깊은 밤이 찾아왔지만 두 사람 사이의 팽팽하고 차가운 긴장감은 낡은 초가집 전체를 무겁게 짓누르며 마치 얼음장 같은 숨 막히는 정적만을 차갑게 남겨두었습니다. 자정이 넘은 시각, 청년은 잠을 이루지 못하고 어둠이 짙게 깔린 차가운 마루에 홀로 앉아 탁하게 물들어버린 놀이개가 걸려있는 방 쪽을 조용히 바라보았습니다. 욕심 없는 맑은 마음으로 세상을 대하면 모두가 평화로울 것이라 믿었던 자신의 순진함이 오히려 집안의 고요를 위협하는 틈이 되었다는 뼈아픈 후회가 가슴을 짓눌렀습니다. 하지만 동시에 그 가엾은 여인을 차가운 눈밭에 내버려 두지 않고 기꺼이 등을 내어주었던 그날의 따뜻한 선택 자체를 후회하는 것은 결코 아니었지요. 그는 탁해진 놀이개의 붉은 빛이 내일 아침 마을 사람들 앞에서는 다시 본래의 맑고 영롱한 은빛으로 돌아와 진실의 편에 서서 자신을 지켜주기를 두 손 모아 간절히 기도했습니다. 밤하늘의 구름이 차가운 달빛을 가리며 산골 마을은 칠흑 같은 어둠 속으로 더욱 깊이 빠져들었고, 바람마저 숨을 죽인 채 다가올 아침에 큰 소란을 예고하는 듯 적막했습니다. 늙은 사내의 코 고는 소리만이 교활하게 낡은 벽을 넘어 들려왔고, 청년은 날이 밝으면 치러야 할 벅찬 싸움을 위해 거칠어진 마음을 애써 진정시키며 눈을 감았습니다. 그가 그토록 애지중지 지켜왔던 따뜻한 보금자리와 선한 행위의 징표인 은빛 놀이개는 과연 탐욕스러운 불청객의 거짓된 세치 앞에서 무사히 그 맑은 가치를 증명해낼 수
있을까요? 진실과 거짓이 충돌하는 고요하고도 험난한 밤은 청년의 떨리는 숨소리와 함께 천천히 흘러가고 있었으며 모든 것을 밝혀줄 아침. 해는 무거운 산등성이 너머에서 숨을 고르고 있었습니다. 결전의 날이 밝아오는 이른 새벽. 차가운 산안개가 마당을 무겁게 짓누르며 평소와는 전혀 다른 서늘하고 긴장된 공기가 낡은 초가집 전체를 감싸고 돌았습니다. 뜬 눈으로 밤을 지새운 청년은 무거운 몸을 이끌고 자리에서 일어나 굳게 닫힌 방문 틈새로 새어나오는 탁하고 불길한 붉은 빛을 착잡한 심정으로 가만히 바라보았습니다. 어둠이 걷히고 아침 해가 떠오르면 필연적으로 다가올 거센 폭풍우를 예감하며 그는 애써 흔들리는 마음을 다잡고 깊은 한숨을 내쉬며 조용히 옷매무새를 단정하게 가다듬었지요. 진실을 밝히기 위한 길고 험난한 하루가 시작되었음을 알리는 산새들의 울음소리마저 오늘따라 유난히 날카롭고 구슬프게 들려오며 고요했던 마을의 아침을 위태롭게 흔들어 깨우고 있었습니다. 반면 안방을 차지하고 있던 탐욕스러운 친척 사내는 해가 중천에 뜰 무렵까지 늘어지게 코를 골며 자다가 시끄러운 소리를 내며 거드름을 피우며 일어났습니다. 그는 밤새 머릿속으로 수없이 연습했던 교활한 거짓말들을 다시 한번 입속으로 중얼거리며 오늘 기필코 저 어리석은 녀석을 내쫓고 모든 재물을 차지하리라 굳게 다짐했지요. 부스스한 머리를 대충 쓸어올리고는 헛기침을 아주 요란하게 해대며 방문을 거칠게 열어젖힌 사내의 눈빛에는 이미 승리를 확신하는 듯한 오만함과 더러운 탐욕이 가득 차 있었습니다. 그는 마루에 서 있는 청년을 향해 조소 섞인 비웃음을 흘리며 이제 곧 내놈의 뻔뻔한 거짓말이 온 동네에 까발려질 테니 단단히 각오하라며 악담을 퍼부었습니다. 청년은 사내의 비열한 협박에도 아무런 대꾸 없이 그저 묵묵히 마당으로 걸어나가 탁하게 오염되어 버린 우물과 흉하게 시들어버린 텃밭의 채소들을 슬프게 살폈습니다. 불과 며칠 전까지만 해도 맑고 달콤한 생명수를 뿜어내고 푸른 잎을 자랑하던 것이 사내의 어두운 욕심이 닿자마자 이토록 처참하게 망가져버린 것이 너무나 가슴 아팠지요. 하지만 이것은 오히려 사내의 탐욕이 얼마나 파괴적이고 악한 것인지를 여실히 보여주는 명백한 증거였기에 청년은 더 이상 슬퍼하기보다는 단호하게 맞서 싸워야 할 이유를 명확히 깨달았습니다. 그는 차가운 우물물로 세수를 하며 자신의 맑은 본심을 되새겼고 흔들림 없는 단단한 눈빛으로 집안의 평화를 되찾기 위한 마음의 준비를 견고하게 마쳤습니다. 세수를 마친 청년은 조심스러운 발걸음으로 은빛 놀이개가 걸려있는 안쪽 구석방으로 들어가 탁한 붉은 빛을 내뿜으며 고통스러워하는 듯한 그 신비로운 물건 앞에 섰습니다. 가엾은 여인께서 맑은 마음으로 남겨주신 은혜가 어찌 탐욕스러운 자의 거짓 때문에 이토록 어지럽혀져야 한단 말입니까? 부디 제 진심을 굽어 살펴주십시오. 라며 두 손을 모아 간절히 기도했지요. 청년의 진실하고 따뜻한 목소리가 방 안에 울려 퍼지자 신기하게도 놀이개의 붉은 빛이 아주 잠시나마 미세하게 떨리며 원래의 영롱한 은빛을 희미하게 되찾으려는 듯한 반응을 보였습니다. 이를 본 청년은 놀이개 역시 자신의 억울함을 알고 있으며 진실이 밝혀지는 순간 다시 맑은 빛을 뿜어낼 것임을 굳게 믿고 큰 용기를 얻을 수 있었습니다. 그 사이 늙은 친척 사내는 아침도 먹지 않은 채 거친 발걸음으로 대문을 박차고 나가 마을 회관을 향해 헐레벌떡 뛰어가며 온 동네를 시끄럽게 만들었습니다. 지나가는 사람마다 붙잡고 아이고 우리 가문을 말아먹을 몹쓸 불효자식 놈이 흉측한 요물을 집안에 들여 조상님들이 노하시고 내 뼈마디가 부서지게 생겼다라며 눈물까지 흘려가며 열연을 펼쳤지요. 사내의 교묘하고 그럴듯한 거짓말에 순박한 마을 사람들은 하나둘씩 속아 넘어가기 시작했고 청년의 집에 찾아왔던 엄청난 행운들이 혹시 정말로 나쁜 주술 때문이 아닌지 의심하게 되었습니다. 평화롭고 정겨웠던 산골 마을의 공기는 어느새 사내가 흩뿌린 검고 도끼 어린 소문들로 인해 어지럽게 오염되며 사람들 사이에 차가운 불신과 불안감을 무섭게 키워나가고 있었습니다. 소문은 아침 안개처럼 순식간에 온 마을 구석구석으로 번져나갔고 집집마다 대문 앞을 서성이며 웅성거리는 사람들의 근심 어린 목소리가 고요한 마을의 정적을 완전히 크리카 무너뜨렸습니다. 어떤 이는 그렇게 착하고 성실하던 총각이 어쩌다 그런 무서운 요물에 홀려 가문의 어르신을 쫓아내려 한단 말인가라며 취침 혀를 차며 안타까움과 실망감을 감추지 못했지요. 또 다른 이들은 당장 촌장님을 모시고 가서 그 흉악한 물건을 빼앗아 불태워버려야 마을 전체에 화가 미치지 않을 것이다라며 잔뜩 겁에 질린 채 흥분하기도 했습니다. 늙은 사내가 의도한 대로
여론은 청년에게 매우 불리하고 험악하게 돌아갔으며 사람들의 마음속에는 진실을 확인하기도 전에 이미 맹목적인 두려움과 오해가 단단하게 자리잡아 버렸습니다. 하지만 청년은 마을 사람들이 자신을 오해하고 비난할지라도 결코 당황하거나 두려워하지 않고 오히려 평소보다 더욱 정갈하고 차분한 태도로 집안을 묵묵히 치우기 시작했습니다. 곧 들이닥칠 마을 사람들과 촌장 어른을 모시기 위해 마당의 멍석을 깨끗이 털어 다시 깔고 캔마루의 먼지를 꼼꼼하게 닦아내며 손님을 맞이할 예의를 철저하게 갖추었지요. 거짓과 탐욕에 맞서는 가장 강력한 무기는 흥분과 분노가 아니라 진실하고 흔들림 없는 맑은 마음가짐이라는 것을 부모님의 가르침을 통해 깊이 깨닫고 있었기 때문입니다. 빗자루로 마당을 쓰는 청년의 빗을 소리는 일정한 간격으로 고요하게 울려 퍼졌고 그것은 마치 거센 폭풍우 속에서도 홀로 평정심을 유지하는 굳건한 바위와도 같았습니다. 청년이 마당을 정돈하는 동안 집 주변의 동물들은 평소와는 다르게 극도로 불안한 모습을 보이며 친척 사내가 남기고 간 어둡고 탁한 기운에 민감하게 반응하고 있었습니다. 처마 밑에 집을 지었던 제비들은 둥지 주위를 빙빙 돌며 날카롭게 지저귀었고 마당을 거닐던 동네 개들도 허공을 향해 이빨을 드러내며 으르렁거리다 꼬리를 말고 숨어버렸지요. 짐승들마저 두려워할 정도로 사내의 탐욕이 뿜어내는 기운은 아주 짙고 사악했으며 이대로 두었다가는 청년의 집뿐만 아니라 온 마을의 평화까지 집어삼킬 듯 위태로워 보였습니다. 청년은 겁에 질린 짐승들을 다정하게 쓰다듬으며 조금만 참거라. 곧 모든 어두운 그림자가 걷히고 예전처럼 따뜻하고 맑은 날이 다시 찾아올 것이다라며 나지막이 달래주었습니다. 그때 대문 밖에서 조심스러운 발소리가 들리더니 며칠 전 청년에게서 귀한 쌀을 얻어먹고 큰 은혜를 입었던 이웃집의 허리가 굽은 늙은 할머니가 걱정스러운 얼굴로 찾아왔습니다. 할머니는 주변의 눈치를 살피며 몰래 마당으로 들어와서는 청년의 손을 꼭 부여잡고 총각. 온 동네가 총각 욕을 하며 난리도 아닌데 대체 이게 어찌된 영문이오라며 다급하게 물었지요. 총각이 절대 그럴 몹쓸 짓을 할 사람이 아니라는 것을 누구보다 잘 아는 할머니였기에 늙은 사내의 터무니없는 모함이 너무나 원통하고 답답해서 견딜 수가 없었던 것입니다. 할머니의 진심 어린 걱정과 따뜻한 믿음에 청년은 코끝이 찡해지는 감동을 느꼈고 아직 세상에는 자신을 믿어주는 맑은 마음이 남아있다는 사실에 큰 위안을 얻었습니다. 청년은 할머니의 굽은 등을 다정하게 쓰다듬으며 할머니 너무 걱정하지 마십시오. 구름이 아무리 짙어도 결국 해를 영원히 가릴 수는 없는 법이니 오늘 모든 진실이 밝혀질 것입니다. 라고 온화하게 대답했습니다. 그는 어르신께서 함부로 나서시면 험한 꼴을 당하실 수 있으니 부디 집으로 돌아가 문을 닫고 안전하게 계시라며 할머니를 정중하고 따뜻하게 설득하여 돌려보냈지요. 청년의 맑은 눈빛과 흔들림 없는 차분한 목소리를 확인한 할머니는 그제야 굳었던 표정을 풀고 가벼운 한숨을 내쉬며 안심한 듯 발걸음을 돌려 대문을 나섰습니다. 비록 온 마을이 거짓에 속아 자신을 손가락질할지라도 단 한 사람이라도 진실을 믿어준다면 그것만으로도 충분히 싸워나갈 힘이 솟아오르는 것을 청년은 가슴 깊이 느꼈습니다. 한편 마을 회관에 도착한 늙은 친척 사내는 지팡이로 바닥을 치며 마을에서 가장 존경받는 지혜로운 촌장에게 찾아가 엎드려 통곡하며 뻔뻔한 거짓 연기의 절정을 보여주고 있었습니다. 촌장 어른, 제 조카놈이 산에서 주워온 흉측한 요물에 홀려 집안의 재물을 탕진하고 조상을 모독하고 있으니 당장 그 요물을 제게 넘기도록 명해 주십시오. 라며 악어의 눈물을 흘렸지요. 사내는 그 요물이 원래 자신들 가문에서 대대로 내려오던 귀한 보물인데 조카가 훔쳐간 것이라는 아주 터무니없는 거짓말까지 천연덕스럽게 덧붙이며 촌장의 눈을 교묘하게 속이려 들었습니다. 그의 눈빛은 탐욕으로 번들거렸고 입가에는 비열한 거품이 튀었지만 순진한 사람들은 그의 나이와 가문의 지위라는 허울에 속아 그의 끔찍한 거짓말을 진실로 믿어버리고 말았습니다. 하지만 오랫동안 마을을 이끌어온 연륜이 있고 지혜로운 촌장은 사내의 억지스러운 통곡 속에서 무언가 앞뒤가 맞지 않는 어설픈 허점과 숨겨진 검은 속내를 예리하게 꿰뚫어보고 있었습니다. 평소 너무나도 바르고 착하게 살아온 청년의 훌륭한 품성을 누구보다 잘 알고 있었기에 촌장은 결코 사내의 일방적인 말만 듣고 성급하게 판단을 내리지 않으려 신중하게 처신했지요. 어르신의 말씀이 사실이라면 참으로 큰일이오나 한쪽의 말만 듣고 사람을 벌할 수는 없으니 내 직접 동네 사람들과 함께 그 집에 가서 눈으로 확인하고 시시비비를 가리겠소. 라고 엄숙하게 선언했습니다. 사내는 촌장의 단호한 태도에
속으로 흠칫 놀랐지만 이미 모여든 수많은 사람들의 기세를 등에 업었기에 두려울 것이 없다며 큰 소리를 치며 앞장서서 길을 나섰습니다. 촌장을 필두로 하여 손에 떼이나 몽둥이를 든 마을 사람들이 잔뜩 흥분한 얼굴로 늙은 사내의 뒤를 졸졸 따르며 청년의 낡은 초가집을 향해 거대한 무리를 지어 몰려가기 시작했습니다. 골목을 지날 때마다 더 많은 사람들이 호기심과 두려움에 이끌려 무리에 합류했고 고요했던 산골 마을은 마치 큰 전쟁이라도 치르려는 듯 웅성거리는 발소리와 고함 소리로 어지럽게 뒤덮였지요. 평화롭게 농사를 짓고 이웃과 정을 나누던 맑은 사람들의 마음조차 한순간의 거짓 소문과 탐욕에 의해 이토록 쉽고 무섭게 흔들릴 수 있다는 사실이 참으로 안타까운 순간이었습니다. 저 멀리서 흙먼지를 일으키며 다가오는 성난 군중들의 모습을 마당에서 지켜보던 청년은 올 것이 왔음을 직감하고 크게 숨을 들이마시며 마음의 기둥을 더욱 단단히 세웠습니다. 마을 사람들이 험악한 기세로 대문 앞까지 들이닥쳤을 때 그들을 맞이한 것은 겁에 질려 숨어있는 범죄자의 모습이 아니라 너무나도 평온하고 예의 바르게 손님을 기다리는 청년이었습니다. 청년은 마당 한가운데에 깨끗한 멍석을 넓게 깔아두고 정성껏 달인 따뜻한 차를 여러 잔 준비하여 마을 어른들이 앉아서 목을 축일 수 있도록 완벽한 채비를 갖추고 있었지요. 무기를 들고 고함을 치며 뛰어들어오던 사람들은 예상치 못한 청년의 정갈하고 차분한 환대에 순간 당황하여 발걸음을 멈추었고 자신들이 지금 무언가 단단히 착각하고 있는 것은 아닌지 의심하게 되었습니다. 분노로 이글거리던 군중의 열기는 청년의 맑고 온화한 기운 앞에서 아주 조금씩 식어가기 시작했고 마당에는 기묘한 침묵과 긴장감이 팽팽하게 감돌았습니다. 청년은 마당 한가운데 서서 맑고 높은 겨울 하늘을 가만히 올려다보며 눈보라가 치던 그 깊은 밤 쓰러져 있던 가엾은 여인을 등에 업고 필사적으로 달렸던 그 간절했던 순간을 떠올렸습니다. 아무런 대가도 바라지 않고 오직 한 생명을 살리고자 했던 그 순수하고 따뜻했던 마음의 온기가 다시금 가슴 깊은 곳에서부터 뜨겁게 차오르는 것을 생생하게 느낄 수 있었지요. 그 진실한 기억은 수백 명의 성난 군중 앞에서도 청년을 절대 주눅들지 않게 만들어주는 든든한 방패가 되었고 거짓이 진실을 이길 수 없다는 확고한 믿음을 더욱 굳건하게 다져주었습니다. 그는 하늘을 향해 한 점 부끄럼 없는 자신의 결백을 다시 한번 맹세하며 시선을 내려 촌장과 흥분한 친척 사내 그리고 마을 사람들의 눈을 하나하나 차분하게 마주보았습니다. 무리 앞으로 거만하게 나선 친척 사내는 헛기침을 아주 크게 하며 청년을 향해 삿대질을 해대고는 이놈아! 촌장 어른과 온 동네 사람들이 내 놈의 끔찍한 죄를 묻기 위해 얘까지 왔으니 당장 꿇어앉아라 라며 윽박질렀습니다. 사내는 마을 사람들의 기세를 등에 업고 자신이 마치 정의로운 심판관이라도 된 양 우쭐거리며 청년이 조상을 모독하고 가문의 보물을 훔쳐다 요물로 만들었다는 억지 주장을 다시금 큰 소리로 떠벌렸지요. 그의 목소리는 탐욕으로 인해 기분 나쁘게 갈라져 있었고 눈동자는 혹시라도 일이 틀어질까봐 불안하게 흔들렸지만 겉으로는 끝까지 가문의 어른이라는 위엄을 가장하며 청년을 매섭게 몰아세웠습니다. 흥분한 몇몇 젊은이들은 사내의 말에 동조하며 험악한 말을 내뱉었지만 대다수의 마을 사람들은 청년의 너무나도 당당하고 맑은 태도에 혼란을 느끼며 조용히 상황을 지켜보고만 있었습니다. 청년은 사내의 폭언에도 표정을 붉히지 않고 촌장을 향해 정중하게 허리 굽혀 인사를 올린 뒤 어르신들께서 누추한 곳까지 걸음하시게 하여 송구스럽습니다. 어서 차부터 드시지요. 라며 깍듯하게 예의를 갖추었습니다. 마당에 들어선 사람들은 평소 맑은 기운이 넘치던 집에 오늘은 숨 막힐 듯 탁한 기운이 무겁게 가라앉아 있음을 피부로 확실하게 느끼게 되었습니다. 그것은 청년이 아니라 안방을 차지했던 늙은 사내의 탐욕이 만들어낸 흉흉한 그림자라는 것을 영리한 사람들은 서서히 눈치채기 시작했지요. 분위기가 다르게 흘러가자 사내는 더욱 조바심을 내며 어서 방을 뒤져 요물을 찾아내라고 사람들을 향해 핏대를 세우며 소리쳤습니다. 가만히 상황을 지켜보던 촌장은 지팡이를 들어 사내의 호들갑을 엄하게 제지한 뒤 청년을 향해 부드럽지만 위험 있는 목소리로 마을에 떠도는 흉흉한 소문과 저 어르신의 말씀이 참인지 내 입으로 직접 명명백백하게 밝혀보거라 라고 기회를 주었습니다. 촌장의 말씀이 떨어지기가 무섭게 늙은 사내는 청년이 입을 여는 것을 막으려 들을 것도 없습니다. 저놈은 거짓말로 우리를 속이고 요물을 숨기려 할 테니 당장 방을 부수고 뒤져야 합니다. 라며 거칠게 끼어들었지요.
하지만 촌장은 불호령을 내리며 사내를 뒤로 물러서게 했고 청년의 맑은 두 눈을 똑바로 응시하며 그가 어떤 진실을 품고 있는지 마음을 열고 차분히 들어볼 훌륭한 준비를 마쳤습니다. 온 마을 사람들의 시선이 일제히 청년의 입술로 향했고 마당에는 바람 소리조차 들리지 않을 만큼 팽팽하고 무거운 정적이 깊게 내려앉았습니다. 청년은 곧바로 변명하기보다는 아주 잠시 침묵을 지키며 사내가 내뱉은 거짓말들이 허공에 흩어져 스스로 그 추악함을 드러내도록 인내심을 가지고 침착하게 기다렸습니다. 진정한 진실은 화려한 말주변이나 억지스러운 고함으로 증명되는 것이 아니라 오직 흔들림 없는 사실과 맑은 마음이 담긴 담담한 고백을 통해서만 사람들의 마음을 움직일 수 있다고 굳게 믿었기 때문입니다. 그 짧은 침묵의 시간 동안 오히려 조바심이 난 것은 거짓말을 꾸며낸 친척 사내 쪽이었고 그는 침을 튀기며 더욱 앞뒤가 맞지 않는 황당한 말들을 횡설수설 늘어놓기 시작하며 스스로 무덤을 파고 있었습니다. 사람들은 사내의 과장된 몸짓과 불안한 눈빛을 보며 점차 그가 마을을 구하려는 것이 아니라 단지 무언가를 강제로 빼앗기 위해 생떼를 쓰고 있다는 사실을 어렴풋이 깨닫게 되었습니다. 사내가 뱉어낸 거짓말들은 결국 꼬리에 꼬리를 물다 스스로 모순에 부딪혀 산산조각이 나기 시작했고 예리한 마을 사람들은 그 허술한 틈을 놓치지 않고 조그맣게 수근거리며 의심의 눈초리를 보내기 시작했습니다. 가문의 보물이라면서 왜 어제는 흉측한 요물이라고 침을 튀기며 욕을 한 것이오. 말이 앞뒤가 전혀 안 맞지 않소. 라며 무리 중 한 젊은 농부가 용기를 내어 사내의 모순을 날카롭게 꼬집었지요. 정곡을 찔린 사내는 얼굴이 불그락푸르락해지며 내 놈들이 요물의 무서움을 몰라서 짓거리는 소리다라며 버럭 화를 냈지만 그의 궁색한 변명은 오히려 사람들의 불신만 더욱 크게 키우는 꼴이 되고 말았습니다. 청년의 맑은 침묵은 사내의 요란한 거짓말을 압도하며 마당의 기류를 완벽하게 뒤바꾸어 놓았고 이제 모든 사람들은 청년의 입에서 나올 진짜 이야기에 귀를 기울일 준비가 되었습니다. 바로 그때 무리 뒤편에서 조용히 상황을 지켜보던 하얀 수염의 지혜로운 노인이 천천히 앞으로 걸어 나오며 촌장과 마을 사람들을 향해 기품있게 고개를 끄덕여 보였습니다. 며칠 전 청년에게 뼈있는 조언을 남기고 갔던 바로 그 노인은 친척 사내를 꿰뚫어 보는 듯한 매서운 눈빛으로 어르신, 남의 맑은 우물에 몰래 진흙을 뿌려놓고 물이 탁하다고 호통치는 격이 아닙니까? 라며 날카롭고도 무거운 질문을 던졌습니다. 노인의 비유는 사내가 자신의 탐욕으로 집안을 망쳐놓고 그것을 청년의 탓으로 돌리고 있는 더러운 속내를 단숨에 찌르는 너무나도 정확하고 통쾌한 한마디였기에 사람들은 일제히 탄성을 자아내며 고개를 끄덕였지요. 노인의 등장으로 인해 사내의 알량한 거짓말은 완전히 설 자리를 잃게 되었고 진실의 무게추는 거스를 수 없이 청년 쪽으로 확실하게 기울기 시작했습니다. 자신의 검은 속내가 노인의 말 한마디에 완전히 발가벗겨지자 친척 사내는 극도의 수치심과 분노로 인해 이성을 잃고 짐승처럼 길길이 날뛰며 바닥에 주저앉아 흙을 뿌려대기 시작했습니다. 이 무식한 산골 것들이 단체로 미쳐서 어른을 몰라보고 도둑놈의 편을 드는구나. 내 기필코 관아에 고발하여 내 놈들을 모조리 감옥에 쳐넣어주마. 라며 차마 입에 담지 못할 험악한 욕설들을 무차별적으로 쏟아냈지요. 스스로 가문의 어른이라 칭하던 자가 바닥을 뒹굴며 보여주는 그 천박하고 탐욕스러운 추태에 마을 사람들은 혀를 내두르며 깊은 경멸의 눈빛으로 사내를 바라보았고 촌장 역시 큰 실망감에 고개를 차갑게 돌려버렸습니다. 사내는 위기를 모면하기 위해 최후의 발악을 했지만 그것은 오히려 자신의 탐욕스러운 민낯을 만천하에 똑똑히 드러내는 가장 확실한 자백이 되고 말았습니다. 사내의 발악이 절정에 달해온 마당이 시끄러워졌을 때 마침내 깊은 침묵을 깨고 청년이 한 걸음 앞으로 나서며 아주 크고 또렷한 목소리로 이제 제가 모든 진실을 보여드리겠습니다. 라고 외쳤습니다. 청년의 맑고 힘있는 목소리는 사내의 악다구니를 단숨에 잠재울 만큼 놀라운 위엄을 갖추고 있었고 흥분했던 마을 사람들은 썰물처럼 양옆으로 물러서며 청년이 나아갈 길을 존경을 담아 내어주었습니다. 청년은 촌장과 마을 사람들을 향해 가벼운 목례를 한 뒤를 돌아 사내가 그토록 빼앗고 싶어 안달이 났던 물건이 숨겨진 안쪽 구석방을 향해 흔들림 없는 단단한 발걸음을 천천히 내디뎠습니다. 등 뒤에서 들려오는 사내의 비명 섞인 저주에도 아랑곳하지 않고 오직 진실을 향해 걸어가는 청년의 뒷모습은 너무나도 의연하고 당당하여 보는 이들의 가슴에 묵직한 울림을
안겨주었습니다. 구석방의 낡은 문고리를 잡은 청년은 심호흡을 깊게 하고 조심스럽게 문을 열어 붉은 빛으로 물들어 고통받고 있는 은빛 놀이개 앞으로 다가가 경건하게 무릎을 꿇었습니다. 밖에서 벌어지는 소란과 사내의 악한 기운 때문에 놀이개는 여전히 불길한 붉은 빛을 뿜어내고 있었지만 청년이 다가가 따뜻한 손을 내밀자 빛이 미세하게 잦아들기 시작했지요. 이제 어둠 속에 숨지 말고 밖으로 나가 당신의 진짜 아름다운 빛으로 저들의 다친 마음을 환하게 밝혀주십시오. 라며 놀이개를 두 손으로 소중하게 감싸 쥐었습니다. 투박한 청년의 손에 담긴 놀이개는 밖으로 나갈 준비를 마치며 본연의 맑고 영롱한 은빛 기운을 아주 조금씩 조심스럽게 끌어올리기 시작했습니다. 품속의 놀이개를 고이 품은 청년이 다시 마당으로 걸어 나오자 수많은 사람들의 숨죽인 시선이 일제히 그의 가슴팍으로 향하며 엄청난 호기심과 긴장감이 허공에서 날카롭게 부딪혔습니다. 바닥에 엎드려 헐떡이던 늙은 친척 사내조차 청년이 들고 나온 물건을 빼앗기 위해 짐승처럼 눈을 번뜩이며 다시금 몸을 일으키려 발버둥을 쳤지만 청년의 위험 있는 기세에 눌려 감히 함부로 다가서지 못했지요. 촌장을 비롯한 모든 마을 사람들은 숨소리조차 내지 못한 채 낡은 초가집 마당 한가운데 우뚝 선 청년이 과연 어떤 기막힌 진실을 꺼내어 보여줄지 조용하고도 뜨거운 기대로 지켜보고 있었습니다. 짙은 먹구름이 서서히 걷히고 겨울의 찬란한 아침 햇살이 청년의 어깨 위로 쏟아져 내리기 시작하며 마침내 감춰져 있던 모든 진실이 눈부시게 폭발할 거대한 무대가 완벽하게 준비되었습니다. 청년은 마당 한가운데로 걸어 나와 촌장과 마을 사람들 앞에서 두 손으로 소중하게 감싸 쥐고 있던 은빛 놀이개를 마침내 천천히 하늘 높이 들어 올렸습니다. 아침 햇살이 놀이개에 닿는 순간 그동안 탁한 붉은 빛으로 억눌려 있던 기운이 순식간에 걷히며 본연의 맑고 영롱한 은빛, 광채가 마당 전체로 눈부시게 뿜어져 나오기 시작했지요. 사람들은 그 너무나도 아름답고 신비로운 빛깔에 압도되어 자신도 모르게 탄성을 내뱉으며 뒷걸음질을 쳤고 촌장마저 놀라움에 지팡이를 쥔 손을 바들바들 떨며 그 빛을 경이롭게 바라보았습니다. 그것은 결코 사람을 해치는 요물의 불길한 기운이 아니라 꽁꽁 얼어붙은 겨울 산조차 녹일 만큼 한없이 따뜻하고 자애로운 생명의 빛 그 자체였던 것입니다. 영롱한 빛이 사람들의 굳어있던 마음을 부드럽게 어루만지자 청년은 촌장을 향해 정중히 고개를 숙이며 이 물건은 결코 남의 것을 훔치거나 가문을 망치기 위해 들인 흉측한 요물이 아닙니다. 라고 분명하게 말했습니다. 그는 눈보라가 휘몰아치던 그 춥고 무서운 밤, 깊은 산속에서 쓰러져 죽어가던 가엾은 여종을 등에 업고 내려와 지극정성으로 간호하여 생명을 살려낸 그날의 일들을 아주 차분하고 담담한 목소리로 모두에게 들려주었지요. 여인이 기력을 회복하고 떠나던 날 자신을 살려준 깊은 은혜에 보답하고자 어머니의 유품인 이 신비로운 놀이개를 눈물과 함께 남기고 갔다는 진실된 사연이 마당에 고스란히 울려 퍼졌습니다. 사람들은 청년의 따뜻한 마음씨와 여인의 간절한 보온에 깊은 감동을 받아 숙연해졌고 자신들이 헛소문에 휘둘려 이토록 선한 청년을 의심했다는 사실에 부끄러움을 느끼기 시작했습니다. 하지만 탐욕에 눈이 멀어 이성을 잃은 늙은 친척 사내는 마당에 엎드린 채 저놈이 요물의 빛으로 너희들의 눈을 속이고 지어낸 거짓말을 하고 있으니 절대 속지 말아라며 끝까지 발악을 멈추지 않았습니다. 사내는 당장이라도 청년에게 달려들어 그 영롱한 은빛 놀이개를 강제로 빼앗으려 짐승처럼 거칠게 몸을 일으켰지만 그 순간 놀이개에서 뿜어져 나오던 빛이 갑자기 매서운 기세로 방향을 틀어 사내의 얼굴을 정통으로 강렬하게 비추었지요. 따뜻하고 부드럽던 은빛은 사내의 어둡고 흉악한 탐욕과 마주치자마자 마치 뜨거운 불길처럼 날카롭게 변하여 그를 압박했고 사내는 고통스러운 비명을 지르며 두 손으로 황급히 얼굴을 가려야만 했습니다. 그것은 거짓과 탐욕을 단호하게 거부하고 벌하려는 신비로운 물건, 스스로의 분명한 의지였으며 온 마을 사람들은 그 무서운 광경을 두 눈으로 똑똑히 목격하게 되었습니다. 사내가 얼굴을 감싸쥐고 바닥을 뒹굴며 흉한 꼴을 보이자 그동안 침묵을 지키며 상황을 예리하게 지켜보던 촌장 어른이 지팡이로 땅을 힘차게 내리치며 우렁찬 목소리로 엄히 호통을 쳤습니다. 어르신, 하늘이 내린 생명의 징표를 탐욕으로 짓밟으려 하다니 하늘이 두렵지도 않으십니까? 당장 이 맑고 신성한 집에서 그 더러운 발길을 돌려 떠나십시오. 라며 촌장의 꾸짖음은 가을 서리처럼 몹시 매섭고 단호했지요.
마을 사람들 역시 촌장의 말씀에 깊이 동조하며 사내를 향해 손가락질을 하고 야유를 퍼붓기 시작했고, 며칠 전까지만 해도 사내의 거짓말에 속아 청년을 비난했던 자신들의 어리석음을 뼈저리게 반성하며 청년의 편에 단단히 섰습니다. 더 이상 어떠한 거짓말과 발악도 통하지 않게 된 사내는 궁지에 몰려 바들바들 떨었고, 결국 무서운 빚과 사람들의 성난 기세를 견디지 못한 채 도망칠 궁리를 해야만 했습니다. 수치심과 두려움에 사로잡힌 늙은 친척 사내는 더 이상 그 자리에 버티고 서 있을 일말의 용기조차 잃어버린 채 허둥지둥 안방으로 뛰어들어가 널브러져 있던 자신의 낡은 보찜을 정신없이 쑤셔담기 시작했습니다. 방안을 훔쳐보며 헛된 재물의 꿈에 부풀었던 며칠간의 교활한 계획은 청년의 맑은 진심과 놀이개의 신비로운 빛 앞에서 단숨에 부질없는 재처럼 허망하게 산산조각이 나버렸음을 인정할 수밖에 없었지요. 그는 마을 사람들의 매서운 눈초리와 분노 어린 수군거림을 등 뒤로 한 채 도망치듯 대문을 빠져나갔고, 험한 겨울 산길을 향해 비참하고 비굴한 모습으로 황급히 쫓겨나듯 마을을 멀리 떠나갔습니다. 사내의 다급한 뒷모습이 마을 어귀를 벗어나 산 너머로 완전히 사라지자 흉흉하게 휘몰아치던 집안의 어둡고 무거운 공기도 거짓말처럼 순식간에 거치며 평온을 되찾기 시작했습니다. 회방꾼이 떠나고 마당에 다시 고요가 찾아오자 청년의 손에 들려있던 은빛 놀이개는 아주 부드럽고 따뜻한 온기를 내뿜으며 다시 원래의 영롱하고 투명한 달빛 같은 빛깔로 온전히 돌아왔습니다. 촌장은 다정한 미소를 지으며 청년에게 다가가 어깨를 다독였고, 자네의 그 맑고 올곧은 심성이 아니었다면 저 끔찍한 탐욕에 온 마을이 큰 화를 입었을 것이네. 참으로 고생이 많았네. 라며 진심 어린 위로를 건넸지요. 마을 사람들도 하나둘씩 청년 곁으로 다가와 자신들이 헛소문에 눈이 멀어 잠시나마 의심했던 것을 부끄러워하며 용서를 구했고, 청년은 오해가 풀렸으니 그것으로 충분합니다. 라며 이웃들의 미안한 마음을 따뜻하게 감싸 안았습니다. 의심의 벽이 눈 녹듯 허물어지고 다시금 이웃 간의 정겨운 온기가 마당을 가득 채우자 청년의 낡은 초가집은 예전보다 훨씬 더 맑고 단단한 평화의 기운을 완전하게 회복하게 되었습니다. 어수선했던 소동이 무사히 마무리되자 청년은 굳어 있었던 동네 사람들의 언몽과 놀란 마음을 부드럽게 달래주기 위해 부엌으로 들어가 넉넉하게 장작을 떼고 아궁이에 불을 지피기 시작했습니다. 그는 이웃들에게 대접할 요량으로 쌀을 듬뿍 퍼서 가마솥에 안치고 마당 한쪽 땅속에 묻어두었던 달콤한 고구마를 여러 개 꺼내어 따뜻한 재 속에 정성껏 묻어구울 훌륭한 채비를 했지요. 매캐했던 아궁이의 연기는 사내가 떠나자마자 다시 구수하고 정겨운 향기를 풍기며 피어올랐고, 밥 짓는 따스한 냄새가 마당에 퍼지며 사람들의 허기진 배와 지친 마음을 다정하게 달래주었습니다. 멍석에 둘러앉은 마을 사람들은 맛있는 소리를 들으며 아침에 험악했던 소라는 까맣게 잊은 채 도란도란 정겨운 이야기꽃을 피우며 예전의 평화로운 일상으로 아주 자연스럽게 녹아들고 있었습니다. 밥이 익어가는 동안 청년은 우물가로 다가가 두레박을 내려보았는데, 며칠 내내 탁하고 역겨운 냄새를 풍기던 우물물이 기적처럼 다시 예전의 맑고 투명한 자태를 되찾아 찰랑거리고 있었습니다. 청년이 길어 올린 물을 한 모금 마셔보니 그 맛은 맑은 전기를 한껏 머금은 듯 더욱 시원하고 달콤해져 있었고, 그는 환한 미소를 지으며 이웃들에게도 맑은 물을 대접했지요. 물을 받아 마신 노인은 혀를 내두르며 이토록 달고 시원한 물은 내 평생 처음 마셔보네. 참으로 맑은 마음이 깃든 신령스러운 우물이야. 라며 감탄했고, 사람들도 고개를 끄덕이며 칭찬을 아끼지 않았습니다. 탁해졌던 집안의 모든 기운들이 본래의 순수한 모습으로 제자리를 찾아가는 것을 보며 청년은 자신이 굳건하게 지켜낸 이 소박한 평화가 얼마나 소중하고 가치 있는 것인지 다시 한번 가슴 깊이 깨달았습니다. 마당 구석의 텃밭 역시 놀라운 생명력을 뿜어내며 밤새 흉하게 시들어 처져 있던 채소의 잎사귀들이 햇살을 듬뿍 받아 싱싱한 기운을 가득 머금은 채 꼿꼿하게 다시 피어나기 시작했습니다. 탐욕이 물러가고 맑은 기운이 덮자 한겨울임에도 텃밭은 다시 풍요로운 초록빛으로 가득 찼고, 그것을 지켜보던 아낙네들은 환성을 지르며 부지런히 채소를 뜯어 반찬을 만들 준비를 기쁘게 거들었지요. 누군가는 채소를 씻고 누군가는 상을 펴며 마당은 마치 잔칫날처럼 북적거렸지만, 아침에 날카로웠던 소란스러움과는 전혀 다른 포근하고 온기 넘치는 사람 사는 냄새가 가득한 정겨운 분주함이었습니다.
청년은 이웃들이 자신의 마당에서 편안하게 웃고 떠드는 모습을 흐뭇하게 바라보며 부모님께서 남겨주신 이 낡고 작은 집이 오늘따라 대궐보다 훨씬 넉넉하게 느껴져 마음이 한없이 따뜻해졌습니다. 드디어 가마솥에서 구수하고 하얀 김이 뿜어져 나오자 청년은 뚜껑을 열고 윤기가 자르르 흐르는 새하얀 쌀밥을 커다란 함지박에 넉넉하게 퍼담아 마당 한가운데 이웃들에게 정성스레 내어갔습니다. 잘 구워진 노란 고구마와 간 묻혀낸 싱싱한 텃밭 채소, 그리고 맑은 우물물로 끓여낸 삼삼한 장국까지. 비록 소박한 밥상이었지만 세상 그 어떤 진수성찬보다 귀하고 먹음직스러운 훌륭한 식사가 넉넉히 차려졌지요. 사람들은 옹기종기 둘러앉아 김이 나는 밥을 떠먹으며 아이고 꿀맛이 따로 없네. 맑은 기운이 담긴 밥이라 그런지 속이 아주 편안하고 든든하다며 연신 감탄사를 내뱉으며 행복해했습니다. 함께 밥을 나누어 먹으며 이웃들은 청년을 향한 미안함을 완전히 씻어내었고 마당에는 사람들의 배부른 웃음소리와 따뜻한 밥 냄새가 어우러져 한겨울의 추위마저 단숨에 잊게 만드는 깊은 온기가 피어올랐습니다. 촌장 어른 역시 청년이 퍼준 밥을 천천히 씹어 넘기며 흡족한 미소를 지으셨고 자네가 이 낡은 집과 맑은 기운을 끝까지 지켜낸 덕분에 우리 마을 전체가 올바른 도리를 깨닫게 되었네. 라고 칭찬하셨습니다. 청년은 겸손하게 고개를 숙이며 제가 한 일은 부모님께서 가르쳐 주신 대로 착한 마음을 잃지 않으려 노력한 것뿐이며 이 모든 평화는 훌륭한 이웃들이 저를 굳게 믿어주신 덕분입니다. 라고 화답하여 분위기를 훈훈하게 만들었지요. 시기하고 의심했던 이웃들도 청년의 겸손하고 선한 태도에 감화되어 앞으로는 욕심을 버리고 서로 돕고 나누며 살아야겠다는 맑은 다짐을 가슴 깊이 새기게 되었습니다. 청년의 낡은 초가집은 이제 단순한 기적의 장소를 넘어 마을 사람들에게 정직과 나눔의 진정한 가치를 일깨워주는 참으로 따뜻하고 귀중한 공간으로 완벽하게 자리잡게 되었습니다. 식사를 마친 사람들은 캔마루에 걸터앉아 따뜻한 숭늉을 돌려 마시며 그동안 참아왔던 긴장감을 완전히 풀어내고 나른한 휴식을 취하며 굳은 몸을 아주 부드럽게 녹여내기 시작했습니다. 이웃집 할머니는 청년의 손을 꼭 쥐며 내 진작부터 총각은 하늘이 내린 복덩이인 줄 알았어. 그 몹쓸 영감이 도망갔으니 이제 두 다리 뻗고 편히 자게나. 라며 다정한 덕담을 아끼지 않으셨지요. 청년은 할머니의 거친 손을 감싸쥐고 할머니께서 걱정해 주신 덕분에 이 거센 풍파를 무사히 넘길 수 있었어. 앞으로 자주 오셔서 따뜻한 밥 함께 드시죠. 라며 깊은 감사를 전했습니다. 햇살은 어느새 마당을 비추며 멍석 위의 온기를 더욱 부드럽게 감싸주었고 흉흉했던 아침의 공포는 완전히 사라져버린 채 오직 사람들의 정겨운 대화 소리만이 마을을 기분 좋게 채워주고 있었습니다. 오후가 되자 촌장과 마을 사람들은 일터로 돌아가기 위해 자리에서 일어났고 청년은 마당에 서서 떠나는 이웃들의 뒷모습을 향해 허리 굽혀 정중하게 인사를 건네며 정성껏 배웅을 했습니다. 사람들은 대문을 나서며 연신 뒤를 돌아보고 청년에게 다정하게 손을 흔들어 주었으며 그들의 얼굴에는 맑고 선한 이웃을 향한 깊은 신뢰와 애정만이 가득 담겨 있어 청년의 마음을 몹시 뭉클하게 만들었지요. 마지막 손님까지 챙겨보낸 후 텅 빈 마당에 홀로 남은 청년은 그제야 고단했던 며칠간의 긴장감이 스르르 풀리며 묵직한 안도감이 온몸을 부드럽게 휘감는 것을 편안하게 느낄 수가 있었습니다. 비록 몸은 피곤했지만 탐욕스러운 불청객으로부터 소중한 보금자리와 진실을 훌륭하게 지켜냈다는 뿌듯함은 그 어떠한 피로도 거뜬히 이겨낼 수 있을 만큼 가슴을 든든하게 채워주었습니다. 청년은 마당의 멍석을 곱게 털어 다시 말아두고 함지박과 가마솥을 부엌으로 가져와 깨끗하게 설거지를 하며 어지러웠던 집안의 일상을 본래의 정갈한 모습으로 차근차근 되돌리기 시작했습니다. 차가운 우물물로 그릇을 씻어내면서도 청년의 입가에는 은은한 미소가 떠나지 않았는데 그것은 거짓이 진실을 덮을 수 없다는 세상의 이치를 뼈저리게 확인한 자만이 가질 수 있는 평온하고 단단한 기쁨이었습니다. 부엌일을 마친 후 마루를 훔치고 흙담 주변을 가지런히 정리하는 청년의 손길은 그 어느 때보다 가볍고 정성스러웠으며 집안 곳곳에 스며든 맑은 기운들은 청년의 움직임에 화답하듯 더욱 밝게 빛나는 듯했지요. 며칠 동안 시끄럽고 탁했던 먼지들을 모두 쓸어버리자 낡은 초가집은 마침내 그동안 숨겨져 있던 고즈넉하고 단아한 본연의 자태를 온전히 드러내며 깊은 산골의 평화를 완벽하게 되찾았습니다.
방 안으로 들어선 청년은 어지럽혀져 있던 낡은 이부자리를 단정하게 개어넣고 창호지가 찢어진 곳이 없는지 꼼꼼히 살피며 불청객이 남긴 불쾌한 흔적들을 남김없이 지워내기 위해 부지런히 움직였습니다. 방 안 구석에 다시 고이 걸어둔 은빛 놀이개는 이제 아무런 방해 없이 맑고 영롱한 빛을 가득 뿜어내고 있었고, 그 빛은 방 안 구석구석을 부드럽게 핥으며 청년의 지친 마음을 다정하게 위로해주고 있었지요. 청년은 놀이개 앞에 정저하고 앉아 당신의 맑은 기운 덕분에 탐욕의 폭풍우를 무사히 견뎌낼 수 있었습니다. 앞으로도 이 집의 고요를 지키며 바르게 살아가겠습니다. 라며 깊은 감사의 인사를 고개 숙여 전했습니다. 놀이개는 청년의 진심 어린 인사에 화답이라도 하듯 잠시 빛을 부드럽게 반짝였고, 방 안은 세상의 모든 근심과 소음이 완전히 차단된 듯 참으로 깊고 아늑한 고요함으로 가득 채워졌습니다. 해가 서쪽 산 너머로 기울기 시작하면서 길었던 겨울 하루도 저망차 저물어가서 마을 전체에 부드러운 저녁놀이 따스하게 내려앉으며 온 세상을 붉고 포근한 빛으로 예쁘게 물들여 가고 있었습니다. 아침에 그 흉흉했던 소란이 언제 있었냐는 듯 산골 마을은 다시 본연의 고요하고 정겨운 정막 속으로 빠져들었고, 집집마다 저녁밥을 짓기 위해 피워올리는 하얀 연기만이 평화롭게 허공을 맴돌았지요. 청년은 캔마루에 앉아 붉게 물드는 하늘과 고요한 마당의 풍경을 말없이 바라보며 오늘 겪었던 벅찬 일들을 천천히 되짚어보며 헝클어졌던 감정들을 차분하게 잘 정리해 나갔습니다. 폭풍이 지나간 후에 바다가 더욱 맑고 잔잔하듯 위기를 넘긴 청년의 마음은 그 어느 때보다 평온했으며, 다가오는 저녁의 서늘한 공기마저 상쾌하고 부드럽게 느껴지는 고마운 시간이었습니다. 마당 구석에서 하루 종일 숨어 지내던 동네 강아지 한 마리가 조심스럽게 다가와 청년의 발치에 몸을 둥글게 말고 눕자 청년은 녀석의 따뜻한 머리를 쓰다듬으며 빙그레 다정한 미소를 지었습니다. 짐승들조차 탐욕스러운 기운이 완전히 사라지고 평화가 찾아왔음을 본능적으로 알아차리고 다시금 청년의 품을 찾아 안식을 누리려는 모습이 참으로 귀엽고도 신기하게 느껴져 마음이 한결 가벼워지는 것을 느꼈지요. 이제 무서운 사람은 떠났으니 안심하고 편히 쉬거라. 내일은 고구마를 더 구워 나누어 주마. 라며 청년은 강아지에게 다정하게 말을 건네었고, 강아지는 꼬리를 가볍게 흔들며 청년의 손길에 온전히 몸을 맡겼습니다. 소박한 깻마루에 앉아 작은 생명과 온기를 나누는 이 평범하고 조용한 저녁 시간이 청년에게는 무엇과도 바꿀 수 없는 가장 큰 축복이자 온전한 행복으로 벅차게 다가오고 있었습니다. 날이 완전히 저물고 하늘의 별들이 하나둘씩 모습을 드러내기 시작하자 청년은 마당에 서서 어두워지는 마을의 고요한 실루엣을 눈에 담으며 하루를 훌륭하게 마무리할 준비를 천천히 마쳤습니다. 춥고 쓸쓸했던 어제와는 달리 오늘 밤은 놀이개의 따뜻한 빛과 진실이 승리했다는 깊은 안도감이 집안을 가득 채우고 있어 매서운 겨울바람조차 낡은 문풍지를 다정하게 어루만지듯 부드럽게 스쳐 지나가는 듯 했지요. 굳이 아궁이에 장작을 가득 채우지 않아도 집안 전체가 훈훈한 온기로 가득 차오르는 것을 느끼며 청년은 방으로 들어와 소박한 호롱불을 밝히고 책상 앞에 단정히 앉아 마음을 가다듬었습니다. 오늘 동네 사람들과 나누었던 따뜻한 밥 한 끼의 온기가 가슴속에 깊이 남아있어 혼자 있는 방 안에서도 전혀 외롭거나 쓸쓸하지 않은 참으로 넉넉하고 꽉 찬 훌륭한 겨울밤이었습니다. 방 안을 비추는 영롱한 놀이개의 빛깔은 밤이 깊어갈수록 더욱 맑고 투명해져 낡은 초가집을 마치 은은한 달빛으로 지은 신비로운 궁전처럼 아름답고 아늑하게 꾸며주며 청년의 곁을 든든하게 지켜주었습니다. 청년은 호롱불을 끄고 놀이개에서 뿜어져 나오는 부드러운 은빛에만 의지한 채 이부자리를 깔고 누워 오늘 하루 동안 일어났던 수많은 일들을 파노라마처럼 떠올리며 가만히 두 눈을 감아 보았습니다. 억울함에 가슴이 철렁했던 순간도 있었고 거짓 앞에 분노했던 적도 있었지만 결국 올곧은 진심과 선한 마음만이 모든 어둠을 물리칠 수 있다는 큰 깨달음을 얻은 참으로 값진 하루였지요. 그는 마음을 괴롭히던 모든 근심과 걱정을 훌륭하게 털어버리고 깃털처럼 가벼워진 편안한 마음으로 깊고 달콤한 수면의 세계로 서서히 빠져들 훌륭한 채비를 완벽하게 마쳤습니다. 한편 탐욕의 눈이 멀어 쫓겨난 늙은 친척 사내는 매서운 바람이 부는 어두운 겨울 산길을 헐떡이며 오르며 혹시라도 귀신이나 들짐승이 쫓아올까봐 연신 뒤를 돌아보며 공포에 떨어야만 했습니다. 자신이 꾸며낸 흉악한 거짓말이 결국 날카로운 부메랑이 되어 자신의 목을 조르고만 이 비참한 상황을 원망하며 눈물을 흘렸지만 이미 엎질러진 물을 주워 담기에는 너무 늦어버렸지요.
두 번 다시는 맑고 평화로운 산골 마을에 발을 들일 수 없는 신세가 된 사내는 끝없는 후회와 두려움 속에서 매서운 추위와 싸우며 길고 고통스러운 밤을 지새워야만 했습니다. 그것은 남의 선한 행운을 더러운 욕심으로 빼앗으려 했던 자가 마땅히 치러야 할 하늘의 준엄하고도 무서운 벌이었으며, 맑은 기운을 거스른 대가는 참으로 가혹하고 차갑다는 것을 스스로 증명한 셈이었습니다. 사내의 비참한 도망길과는 대조적으로 낡은 초가집 방 안의 청년은 춥고 매서운 겨울밤이라는 사실조차 잊을 만큼 따뜻하고 포근한 온기 속에서 축축거리며 기분 좋은 단잠에 빠져들어 평온한 숨을 고르고 있었습니다. 꿈속에서 청년은 자신이 살려주었던 가엾은 여종이 맑고 환한 미소를 지으며 나타나 고맙다는 인사를 다시 한번 전하는 듯한 아주 부드럽고 따뜻한 환영을 만나며 빙그레 웃음을 짓기도 했지요. 집안 구석구석을 채우고 있는 은빛 놀이개의 영롱한 광채는 마치 튼튼하고 부드러운 장막처럼 방 안을 빈틈없이 감싸 안아 그 어떤 악한 기운이나 차가운 바람도 감히 침범하지 못하도록 완벽하게 보호해 주었습니다. 맑고 선한 마음이 만들어낸 기적은 일회성 행운으로 끝나는 것이 아니라 앞으로도 청년의 삶을 영원히 따뜻하게 지켜줄 굳건한 평화의 방패가 되어 곁에 든든하게 머물고 있었던 것입니다. 마을 회관에서 잠을 청하던 지혜로운 촌장 어른 역시 밤하늘의 맑은 별빛을 바라보며 오늘 청년이 보여준 굳건하고 바른 심성에 대해 다시 한번 깊은 감탄과 안도를 느끼고 계셨습니다. 저렇게 맑고 단단한 청년이 우리 마을에 있다는 것은 참으로 큰 축복이 아닐 수 없어. 앞으로 우리 마을의 훌륭한 기둥이 될 제목이야. 라며 혼잣말을 중얼거리시며 흐뭇한 미소를 지으셨지요. 낮에 청년의 집에서 밥을 나누어 먹었던 이웃들도 누워서 청년의 따뜻한 배려와 넉넉한 마음씨를 칭찬하며 다가올 내일의 평화를 기분 좋게 기대했습니다. 폭풍 같았던 갈등이 해소된 후 찾아온 산골 마을의 밤은 거짓이 사라진 진실의 무게만큼이나 더욱 깊고 맑고 단단한 안정감으로 꽉 채워지며 사람들의 지친 마음을 부드럽게 쓰다듬어 주었습니다. 청년의 집 마당 한가운데 자리 잡은 낡은 우물은 모두가 잠든 깊은 밤에도 끊임없이 맑고 달콤한 생명수를 조용히 솟아올리며 내일 찾아올 이웃들을 위해 넉넉한 준비를 훌륭히 하고 있었습니다. 달빛이 우물물 위에 부서져 은빛으로 반짝이는 모습은 마치 놀이개에서 뿜어져 나오는 신비로운 빛이 마당 전체로 흘러넘쳐 맑은 호수를 이룬 듯 너무나도 성스럽고 아름다운 장관을 고요하게 연출하고 있었지요. 얼어붙은 겨울 땅을 뚫고 솟아나는 그 맑은 물소리는 마치 청년의 올곧은 마음이 세상에 전하는 잔잔한 위로의 노래처럼 밤하늘을 타고 산골짜기 곳곳으로 부드럽게 울려 퍼지고 있었습니다. 그것은 어떠한 시련 앞에서도 결코 마르지 않고 끊임없이 솟아오르는 선한 생명력의 위대한 상징이었으며 초가집을 세상에서 가장 맑은 보금자리로 만들어주는 기적의 숨결 그 자체였습니다. 집안 곳곳에 남겨져 있던 늙은 친척 사내의 더럽고 어두운 기운은 달빛과 놀이개의 영롱한 빛에 완전히 정화되어 아침이 되면 흔적조차 찾을 수 없이 완벽하게 사라질 운명을 조용히 맞이하고 있었습니다. 청년이 애지중지 갖고 온 텃밭의 채소들은 밤이슬을 흠뻑 머금은 채 내일의 눈부신 햇살을 기다리며 더욱 푸르고 단단하게 자라날 훌륭한 채비를 마치고 겨울의 추위를 씩씩하게 견뎌내고 있었지요. 더 이상 거짓된 호통도 억지스러운 핑계도 들리지 않는 고요한 초가집의 밤은 청년이 그토록 바라고 기도했던 진정한 평화의 모습 그대로였으며 부모님의 온기가 서린 집을 무사히 지켜냈다는 사실이 가슴을 먹먹하게 했습니다. 모든 것이 제자리를 찾아 고요하게 흘러가는 이 맑고 깊은 밤은 그동안의 모든 소란을 포근하게 덮어주며 새롭게 시작될 더없이 따뜻한 내일을 조용하고 부드럽게 약속해주고 있었습니다. 깊고 긴 겨울밤이 절정을 향해 가는 동안 낡은 초가집을 감싸고 있는 바람 소리마저도 한결 부드럽고 다정한 자장가처럼 변하여 청년의 깊은 잠을 아주 평온하고 든든하게 지켜주고 있었습니다. 진실이 거짓을 이겨내고 맑은 마음이 어두운 탐욕을 훌륭하게 몰아낸 이 작은 산골 마을의 이야기는 훗날 오래도록 사람들의 입에서 입으로 전해지며 따뜻하고 훌륭한 교훈을 넉넉하게 남겨줄 완벽한 준비를 마쳤지요. 이제 청년의 앞날에는 부당한 시련 대신 선한 마음이 불러온 맑고 찬란한 빛만이 가득할 것이며 은빛 놀이개는 그가 살아가는 내내 곁에서 가장 든든하고 신비로운 수호자가 되어줄 것임이 분명했습니다. 참으로 고단했지만 눈부시도록 아름다웠던 진실의 하루가 고스란히 저물고 청년의 맑은 숨소리만이 고요하게 방안을 채우는 가운데
평화로운 산골 마을의 맑고 포근한 밤이 한없이 부드럽게 깊어가고 있었습니다. 결국 순수한 선의가 빚어낸 따뜻한 기적은 탐욕의 매서운 칼날 앞에서도 절대 베어지지 않고 오히려 더욱 단단한 빛을 발하며 사람들의 어두운 마음을 환하게 밝히는 위대한 승리를 완벽하게 거두었습니다. 아침이 오면 청년은 다시 부지런히 일어나 맑은 마당을 쓸고 우물물을 길어 이웃들과 넉넉하게 정을 나누며 변함없이 성실하고 바른 하루를 묵묵히 이어갈 참으로 훌륭한 준비가 되어 있었습니다. 세상이 아무리 차갑고 험악하게 흔들릴지라도 가슴속에 품은 맑고 따뜻한 온기 하나만 굳건하게 지켜낸다면 그 어떤 폭풍우도 낡고 소박한 보금자리의 굳건한 평화를 결코 무너뜨릴 수 없다는 것을 분명히 보여주었지요. 영롱한 은빛, 놀이개의 축복 속에서 낡은 초가집은 세월이 흘러도 변치 않을 영원하고 따스한 안식처로 남게 될 것이며 그 속에서 곤히 잠든 청년의 미소는 한없이 자애롭고 평화롭기만 했습니다. 거센 폭풍우가 지나가고 마침내 찾아온 평화로운 산골 마을의 아침은 그 어느 때보다도 상쾌하고 눈부시게 밝아오고 있었습니다. 밤새 단잠을 푹 자고 일어난 청년은 자리에서 일어나 기지개를 켜며 창문을 열었고 맑고 차가운 겨울 공기를 깊게 들이마시며 온몸의 감각을 부드럽게 깨웠지요. 늙은 친척 사내가 남기고 갔던 그 어둡고 탁했던 탐욕의 기운은 이제 집안 어디에서도 흔적조차 찾아볼 수 없게 완벽히 사라졌습니다. 방 한구석에 고이 걸려있는 은빛 놀이개는 부드러운 아침 햇살을 받아 더욱 영롱하고 따스한 빛을 발산하며 청년의 맑은 미소에 화답하듯 아름답게 반짝이고 있었습니다. 마당으로 걸어나온 청년의 눈앞에는 신비로운 생명력을 완전히 되찾은 낡은 초가집의 아름다운 풍경이 그림처럼 고스란히 펼쳐져 있었습니다. 밤새 달빛을 머금고 찰랑거리던 우물물은 아침 해를 받아 투명한 수정처럼 눈부시게 빛나며 보기만 해도 가슴이 뻥 뚫릴 듯한 시원하고 달콤한 기운을 뿜어내고 있었지요. 텃밭의 겨울 채소들은 마치 며칠 전에 끔찍했던 소동을 완전히 잊어버린 듯 더욱 짙고 푸른 잎사귀를 자랑하며 하늘을 향해 싱싱하게 솟아올라 있었습니다. 청년은 이 맑고 평온한 풍경을 눈에 담으며 자신이 굳건히 지켜낸 이 소박한 보금자리가 세상 그 어떤 궁궐보다도 귀하고 소중함을 다시금 깊이 깨달았습니다. 청년은 늘 그래왔듯이 빗자루를 들고 마당의 구석구석을 정갈하게 쓸며 고요하고 부지런한 하루의 일과를 기분 좋게 시작했습니다. 사각사각 땅을 스치는 빗자루 소리는 일정한 박자를 타고 맑은 아침 공기 속으로 부드럽게 퍼져나갔고 그것은 마치 집안의 평화를 축하하는 잔잔한 음악 소리처럼 다정하게 들려왔지요. 이른 아침부터 밭으로 향하던 이웃 사람들은 청년의 대문 앞을 지나며 밝은 얼굴로 손을 흔들었고 청년 역시 하던 일을 멈추고 허리 굽혀 예의 바르고 따뜻한 아침 인사를 넉넉하게 건넸습니다. 마을 사람들의 눈빛에는 어제까지 있었던 맹목적인 의심 대신 청년의 올곧은 심성을 향한 깊은 존경과 굳건한 신뢰만이 가득 담겨 있었습니다. 한참 마당을 치우고 있을 무렵 지팡이를 짚은 지혜로운 촌장 어른께서 작은 보찜을 들고 청년의 집 대문을 조심스럽게 넘어 들어오셨습니다. 어제의 소란 속에서 청년을 끝까지 믿고 진실을 밝혀준 촌장 어른은 온화한 미소를 지으며 툇마루에 걸터 앉으셨고 청년은 서둘러 따뜻한 숭늉을 내어 대접했지요. 자네의 맑고 굳건한 심성이 어리석은 우리 모두를 부끄럽게 만들고 또 올바른 길로 깨우쳐 주었네. 참으로 고맙고 장한 청년이야. 라며 촌장 어른은 깊은 칭찬의 말씀을 아끼지 않으셨습니다. 청년은 쑥스러운 듯 머리를 긁적이며 어르신들께서 저를 믿고 지켜봐 주신 덕분이지요. 저는 그저 부모님께서 가르쳐 주신 대로 도리를 다했을 뿐입니다. 라며 겸손하게 대답했습니다. 촌장 어른이 돌아가신 후 청년은 은빛 놀이개가 가져다 준 이 벅차고 넘치는 행운을 혼자서만 누리는 것은 도리가 아니라고 다시 한번 깊이 생각하게 되었습니다. 그는 마르지 않는 쌀독에서 뽀얗고 윤기 나는 쌀을 넉넉하게 퍼내어 커다란 가마솥 가득 밥을 안치고 텃밭에서 가장 싱싱한 채소들을 한가득 정성스럽게 수확했지요. 어제는 오해를 풀기 위한 급한 식사였다면 오늘은 진정한 이웃의 정을 나누고 평화를 축하하기 위한 풍성하고 따뜻한 잔치를 제대로 벌이고 싶었던 것입니다. 청년은 콧노래를 부르며 부지런히 요리를 시작했고 아궁이에서는 따뜻한 장작불이 춤을 추며 구수한 밥 냄새와 맛있는 반찬 냄새를 마을 골목 어귀까지 멀리 퍼뜨렸습니다. 청년이 정성껏 준비한 잔치 음식의 따뜻하고 구수한 냄새는 겨울바람을 타고 온 동네로 퍼져나가며 일터에 나간 사람들의 입맛을
기분 좋게 도두어 주었습니다. 냄새만 맡아도 마음이 넉넉해지고 차가운 손발이 저절로 녹는 듯한 기이하고 맑은 기운이 음식 속에 가득 담겨 있어 동네 사람들은 점심때가 되기만을 간절히 기다렸지요. 해가 중천에 떠오르자 청년은 대문을 활짝 열고 오늘은 제가 넉넉하게 밥을 지었으니 지나가시는 길에 들러 모두 함께 따뜻한 식사를 나누시지요. 라며 큰 목소리로 이웃들을 정겹게 초대했습니다. 사람들은 기다렸다는 듯이 환한 웃음을 지으며 청년의 마당으로 모여들었고 고요했던 초가집은 순식간에 시끌벅적하고 정겨운 잔치마당으로 아주 훌륭하게 변모했습니다. 마당 한가운데 넓게 깔린 멍석 위에는 모락모락 김이 피어오르는 하얀 쌀밥과 깊은 맛이 우러나는 따끈한 국, 그리고 싱싱한 나물 반찬들이 먹음직스럽게 한상 가득 차려졌습니다. 동네 사람들은 옹기종기 무릎을 맞대고 둘러앉아 맛있는 음식을 나누어 먹으며 며칠 동안 마을을 무겁게 짓눌렀던 거짓 소문의 상처를 완전히 씻어내고 맑은 웃음을 되찾았지요. 청년은 식사를 하는 이웃들의 빈 그릇에 밥을 꾹꾹 눌러 담아주며 마르지 않는 맑은 기운이 담긴 밥이니 올겨울은 부디 아프지 마시고 든든하게 이겨내시길 바랍니다. 라고 따뜻한 덕담을 건넸습니다. 마당에는 사람들의 배부른 웃음소리와 숟가락 달그락거리는 소리가 경쾌하게 어우러져 한겨울의 매서운 추위조차 감히 범접할 수 없는 깊고 따스한 훈풍이 기분 좋게 불어왔습니다. 특히 며칠 전 청년을 몰래 찾아와 진심 어린 걱정을 나누어 주었던 이웃집의 늙은 할머니는 청년이 부드럽게 푹 삶아준 달콤한 무조림을 입에 넣고 연신 감탄하셨습니다. 아이고, 이 늙은이 치아에도 무가 입안에서 눈처럼 사르르 녹아내리니 참으로 천상의 맛이 따로 없구나. 총각의 고운 마음씨가 음식에 고스란히 배어 있어. 라며 환하게 웃으셨지요. 청년은 할머니의 굽은 등을 다정하게 쓰다듬으며 할머니께서 언제나 저를 친손자처럼 아껴주신 덕분에 이 밥이 더욱 달고 맛있는 것입니다. 매일 오셔서 식사하십시오. 라고 살갑게 화답했습니다. 거짓과 탐욕이 만들어냈던 차가운 불신의 벽은 이렇게 맑고 따뜻한 밥 한 끼의 온기를 통해 흔적도 없이 완벽하게 허물어지며 사람들의 마음을 하나로 굳건하게 이어주었습니다. 식사를 마친 사람들은 마루와 멍석에 편안하게 자리를 잡고 앉아 따뜻한 숭늉을 나누어 마시며 오후에 여유롭고 나른한 시간을 기분 좋게 만끽하기 시작했습니다. 누군가는 청년의 맑은 우물물을 마시고 고질병이던 기침이 터섰다며 신기해했고 다른 누군가는 은빛 놀이개의 신령스러운 빛을 두 눈으로 직접 본 어제의 무서웠던 일화를 실감 나게 늘어놓았지요. 이야기의 끝은 항상 늙은 친척 사내의 탐욕스러운 최후에 대한 통쾌함과 청년의 올곧고 선한 성품에 대한 깊은 찬사로 훈훈하게 마무리되며 마당의 열기를 더욱 따뜻하게 덮였습니다. 청년은 자신을 칭찬하는 이웃들의 말에 얼굴을 붉히며 조용히 미소만 지을 뿐 결코 자만하지 않고 우물가에서 빈 그릇들을 정성껏 씻어내는 일에 묵묵히 집중했습니다. 이웃들이 하나둘 일터로 돌아가고 다시 고요해진 마당에서 청년은 남은 쌀과 곡식들을 깨끗한 자루에 꾹꾹 눌러 담으며 또 다른 따뜻한 계획을 세심하게 준비하기 시작했습니다. 은빛 놀이개가 매일같이 내려주는 이 거대한 풍요를 단지 잔치 한 번으로 끝낼 것이 아니라 마을에서 가장 가난하고 소외된 사람들을 위해 더욱 조용하고 깊게 나누고 싶었던 것입니다. 날이 어두워지고 마을의 인적이 뜸해지자 청년은 무거운 곡식 자루들을 지게에 짊어지고 낡은 초가집의 대문을 나서 차가운 밤 공기를 가르며 고요한 골목길을 조심스럽게 걷기 시작했지요. 그의 발걸음은 늙고 병들어 겨울나기가 막막했던 홀몸 노인들의 집 앞을 향하고 있었고 달빛만이 그의 선하고 아름다운 선행의 뒷모습을 조용히 비추며 따스하게 격려해주고 있었습니다. 밤새 마을을 돌아다니며 쌀자루를 집집마다 남몰래 놓아둔 청년은 새벽이 되어서야 빈지게를 메고 자신의 낡은 초가집으로 돌아와 가벼운 숨을 몰아쉬며 이마에 땀을 닦았습니다. 비록 온몸은 땀에 젖고 다리는 천근만근 무거웠지만 도움이 필요한 이웃들에게 따뜻한 생명의 양식을 넉넉하게 나누어 주었다는 벅찬 보람 덕분에 그의 표정만큼은 그 어느 때보다 환하고 맑았지요. 방 안으로 들어서자 은빛 놀이개는 청년의 선행을 칭찬이라도 하듯 평소보다 훨씬 더 눈부시고 영롱한 은은한 광채를 뿜어내며 차갑게 얼어붙은 청년의 언손과 발을 아주 부드럽게 녹여주었습니다. 청년은 놀이개의 따뜻한 빛을 바라보며 자신에게 주어진 이 놀라운 기적이 욕심을 채우라는 뜻이 아니라 세상을 향해 온기를 베풀라는 하늘의 귀한 사명임을 다시금 뼈저리게 깨달았습니다. 다음 날 아침
문 앞에 놓인 넉넉한 쌀자루를 발견한 마을의 가난한 노인들은 깜짝 놀라 주위를 두리번거리며 이 엄청난 선물을 누가 두고 간 것인지 연신 궁금해했습니다. 하지만 윤기가 자르르 흐르는 그 새하얀 쌀의 고운 빛깔을 보자마자 그들은 이것이 필시 마음씨 고운 청년의 집에서 솟아난 마르지 않는 기적의 쌀이라는 것을 단번에 알아차릴 수 있었지요. 노인들은 청년의 낡은 초가집이 있는 방향을 향해 깊은 주름이 파인 얼굴로 눈물을 글썽이며 두 손을 모아 고맙다는 인사를 수없이 반복하며 그 따뜻한 은혜에 가슴 깊이 감격했습니다. 청년의 이름 없는 조용한 선행은 차가운 겨울바람에 꽁꽁 얼어붙었던 가난한 이웃들의 마음을 훈훈하게 녹여내며 마을 전체에 더없이 맑고 부드러운 평화의 기운을 가득 심어주었습니다.